بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. މިއަދު ހުރިހާ ކުދިން ޖެހޭނެ ވަރަށް ރަނގަޅަށް އަޑުއަހަން ތިބެން. މިއަދު ވަރަށް ގިނަ އެއްޗިހި ކިޔަވާނަން. މިއަދު 4 ގަޑި ބައި ވަންދެން ކިޔަވާނަން އިންޝާﷲ. ވަރަށް ރަނގަޅަށް ޖެހޭނެ މިއަދު އަޑުއަހަން ތިބެން. މިއަދު ސުވާލު ވެސް ކުރާނަން. އުސްތާޛު ހަމަ ސުވާލު ކޮށްލާތަނުން ސުވާލަށް ޖަވާބު ދީފިއްޔާ އިނާމު ވެސް ލިބިދާނެ ކުއްލިއަކަށް. އިނގޭ؟ މިއަދު އޮންނާނެ އެގޮތަށް ކުލާސް. އޯކޭ. އެހެންވީމާ މިއަދު މި ފަށަނީ ވަރަށް މުހިއްމު ވާހަކަތަކެއް. ތިކުދިންނަށް ފަހަރެއްގަ އަޑު ނީވި ހުރި ވާހަކަތަކަށް ވެސް ވެދާނެ. މިއަދު މިއޮތީ ނަމާދުގަ ކުރުން މަކުރޫހަ ކަންކަން. މި ނަމާދުގަ މިހާރު ކިޔަވާފިން ނަމާދު މި ބާޠިލުވާ ކަންތައްތައް ވެސް. ކޮބާ މަކުރޫހަގެ މާނައަކީ؟ ނަމާދު ބާޠިލެއް ނުވެވާނެ ކަންކަން ކުރީމަކު. އެކަމަކު ނަމާދުގެ ސަވާބު ކިހިނެއްވާނެ؟ މަދުވާނެ، އުނިވާނެ. ނަމާދުގެ ސަވާބު އުނިވާނެ. ނަމާދު، އެކަމަކު މިކަންތައްތައް ގިނައިން ގަސްތުގަ ކޮށްފިއްޔާ ނަމާދު ބާޠިލުވާނެ. އެކަންތައް ޖެހޭނެ ހަނދާނުގަ ބަހައްޓަން. ފުރަތަމަ ކަމަކަށް، ފުރަތަމަ ދެ ރަކުޢަތުގަ އެކަނި ސޫރަތުލް ފާތިޙާ ކިޔަވާ، އެހެން ރަކުޢަތްތަކުގަ ނުކިޔެވުން. މިސާލަކަށް މީހަކު ސޫރަތުލް ފާތިޙާ މިކިޔީ ފުރަތަމަ ދެ ރަކުޢަތުގަ އެކަނި. ރަނގަޅުތަ؟ ތިންވަނަ ރަކުޢަތުގަސް ކިޔަވަން ޖެހޭނެ. ހަތަރުވަނަ ރަކުޢަތުގަސް ކިޔަވަން ޖެހޭނެ. އެހެންނު؟ ސޫރަތުލް ފާތިޙާއަކީ ނަމާދުގެ ރުކުނެއް. ވަރަށް ރަނގަޅު. ނަމާދުގެ ރުކުނެއް. ސޫރަތުލް ފާތިޙާ ތަކުރާރުކޮށް ކިޔެވުން. ކިތައް ފަހަރު ސޫރަތުލް ފާތިޙާ ކިޔާނެ ކޮންމެ ރަކުޢަތަކު؟ އެއްފަހަރު، އެއްފަހަރު. އެއަށްވުރެ ގިނައިން ތަކުރާރުކޮށް ކިޔަވާގެން ނުވާނެ ގަސްތުގައެއް. ނަމާދުގަ ފަރާތް ފަރާތަށް ބެލުން. މިކަމާ ބެހޭ ޙަދީޘެއް ކިޔެވީމު. ކޮބާ؟ صلاة العبد. ވަރަށް ރަނގަޅު. هو اختلاس يختلسه الشيطان من صلاة العبد. އެއީ ނަމާދުގަ ކުރާ ވައްކަންތަކުގެ ތެރެއިން ވައްކަމެކޭ. ވަރަށް ރަނގަޅު. ލޯ މަރާގެން ހުރެ ނަމާދު ކުރުން. މި ލޯ މަރާގެން ހުރެ ނަމާދު ކުރުމަކީ މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަނާ ކުރައްވާފައި ކަމެއް. ލޯ މަރާގެން ހުރެ ނަމާދު ކުރަނީ މަޖޫސީން، ޔަހޫދީން، ނަޞާރާއިން. އެމީހުން އެމީހުންގެ ނަމާދުގައި ލޯ މަރާގެން ތިބެނީ. މުސްލިމުން ނަމާދު ކުރާއިރު ލޯ މަރާގެން ތިބޭނެތަ؟ ނުތިބޭނެ. ލޯ މަރާގެން ހުރެގެން އޮންނާކަށް ނުވާނެ. ސަޖިދާގަ ވެސް އޮންނާނީ ކިހިނެއް؟ ލޯ ހުޅުވާގެން. އަޅުގަނޑުމެން ބަލަން ޖެހޭނީ ކޮންތާކަށް ނަމާދު ތިބޭއިރު؟ ތިރިއަށް ބަލަން ޖެހޭނެ. ސަޖިދަ ޖަހާ ތަނަށް ނޫނީ ބިންމައްޗަށް ބަލަން ޖެހޭނީ. އެހެންވީމާ، ލޯ މަރާގެން ހުރެގެންނެއް ނަމާދެއް ނުކުރާނެ. އެއްވެސް ކުއްޖަކު މީގެ ފަހުން ލޯ މަރާގެން ހުރެގެން ނަމާދު ނުކުރާތި. ބައެއް ފަހަރަށް ކުދިން ބޭނުންވެދާނެ އެހެން ދިމާލެއް، އެހެން މަންޒަރެއް ނުފެންނަން. އެހެންކަމުގަ ވެއްޖިއްޔާސް ބޮޑަށް އިސްތަށަށް ޖަހާނީ. ބޮޑަށް އިސްތަށަށް ޖަހާނީ. އިނގޭ؟ އެކަމަކުވެސް ދެން ފެންނަ ކަމުގަ ވެއްޖިއްޔާ މައްސަލައެއް ނެތް ލޯ މަރާލުން. އެކަމަކު ރަނގަޅީ ކީއްކުރުން؟ ލޯ ނުމަރާ ހުރުން. ވަރަށް ރަނގަޅު. އުޑާ ދިމާ މައްޗަށް ބެލުން. އުޑާ ދިމާ މައްޗަށް ބެލުމާ ބެހޭ ގޮތުން ޙަދީޘެއްގަ ކިޔެވިން. ކިހިނެކޭ ވާނީ އުޑާ ދިމާ މައްޗަށް ބަލާފިއްޔާ؟ ވަރަށް ރަނގަޅު. ހިމާރެއްގެ ސޫރަޔަށް އެމީހެއްގެ، ޑޮންކީއެއްގެ ސޫރަޔަށް ދޯ؟ ލޮލުގެ ފެނުން، އެމީހެއްގެ ލޮލުގެ ފެނުން ގެންދަވާފާނެޔޭ ދޯ؟ ހިމާރެއްގެ ސޫރަ ބަދަލުވަނީ ކިހިނެއްވީމަ؟ އިމާމާއަށްވުރެ އަވަހަށް ބޯ އުފުލޭ. އެހެން ވަރަށް ރަނގަޅަށް ކުދިން އަޑުއަހަން އެބަ ތިބޭ. އިމާމާއަށްވުރެ އަވަހަށް ބޯ އުފުލާ މީހާގެ ބޯ ހިމާރަކަށް ނުވަތަ އެމީހާގެ ސޫރަ ހިމާރެއްގެ ސޫރަޔަށް. ނަމާދަށް ހުރެގެން އުޑާ ދިމާއަށް ބަލާ މީހާގެ ލޮލުގެ ފެނުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގެންދަވާފާނެކަމަށް އެމީހަކު ބިރުވެތިވާށޭ. ވަރަށް ރަނގަޅަށް ކުދިން އަޑުއަހަން ތިބިކަން އެބަތި އެނގޭ އުސްތާޛަށް. ނަމާދުގަ އަވަސްވެގަތުން. ނަމާދުގަ އަވަސްވެގަތުމަކީ އެއީ މި ނަމާދުގަ އަވަސްވެގަތުމަކީ ބޮޑާވެ ކިބުރުވެރިގަންނަ މީހުންގެ ސިފައެއް. ބައެއް ކުދިން ވަރަށް އަވަސް އަވަސް ކޮށްލާ ނަމާދު ކޮށްލާ. ރަނގަޅުތަ؟ ވަރަށް ހަމަޖެހިގެން ޖެހޭނެ ނަމާދު ކުރަން. މިހެން ހަދާފަ އައްލާހު އަކްބަރު ކިޔާ ވަރަށް ލަސްލަހުން މަޑުމަޑުން އައްލާހު އަކްބަރު، އައްލާހު އަކްބަރު. ވަރަށް ހަމަޖެހިގެން ކުއްޖަކު ނަމާދު ކުރަން ޖެހޭނެ ސްލޯކޮށް. އެނގިއްޖެތަ؟ ވަރަށް ސްލޯކޮށްތަ؟ ފާސްޓް ގޮތަށް ނަމާދު ކުރަން ވާނީ؟ ސްލޯކޮށް ނަމާދު ކުރަން ޖެހޭނީ. ހަމަ އެގޮތަށް ނަމާދުގަ ހުންނަ މީހާ އެމީހެއްގެ ހެދުން ފައިބަން އެމީހަކު ދޫކޮށްލާގެން ނުވާނެ. ހެދުން ޖެހޭނެ ފައިބާ ކަމަކަށް ވެއްޖިއްޔާ ހިފަހައްޓަން. މިސާލަކަށް ކުއްޖެއްގެ މި ފަޓުލޫނު ނުވަތަ ހަރުވާޅު ފައިބަންޏާ ޖެހޭނެ އަރުވާލަން. ހަމަ އެގޮތަށް ހެދުން ފައިބަންޏާ ހެދުން ވެސް ޖެހޭނެ ރީތިކޮށްލަން. އެއީ އިތުރު ހަރަކާތެއް ނޫން. ނަމާދުގަ ހެދުން ފައިބަން ދޫކޮށްލާގެން ނުވާނެ. އަދި ހަމަ އެގޮތަށް ނަމާދުގަ ނުވާނެ އެކުއްޖެއްގެ ތަނބިކަށްޓަށްވުރެ ތިރިއަށް އެކުއްޖެއްގެ ހެދުން ފައިބަން ފިރިހެން ކުދިން ދޫކޮށްލާގެން ވެސް. އެއީ ބޮޑާ މީހުން، ކިބުރުވެރި މީހުންގެ ގޮތެއް. އެކުއްޖެއްގެ ތަނބިކަށި، ކޮބާ ތަނބިކަށްޓަކީ؟ މީނީ ތަނބިކަށި. ތަނބިކަށްޓަށްވުރެ ތިރިއަށް ހެދުން ފައިބަން ނަމާދުގަ ހުންނަ މީހަކު ދޫކޮށްލާގެން ނުވޭ. ނަމާދުގަ މަކުރޫހަ ކަމެއް އެއީ. އަދި ނަމާދުން ބޭރުގަސް ފިރިހެނުން އެމީހުންގެ ތަނބިކަށްޓަށްވުރެ ތިރިއަށް ހެދުން ފައިބަން ދޫކޮށްލުމަކީ އެއީ ބޮޑާވެ ކިބުރުވެރިގަންނަ މީހުންގެ ސިފައެއް. އިސްލާމް ދީނުގަ އޮތީ މަނާކޮށްފަ އެކަން ކުރުން. އެހެންވިޔަ ނަމާދުގަ ހެދުން ފައިބަން ދޫކޮށްލާނެތަ؟ ދުލެއް ނުކޮށްލާނެ. އެކުއްޖެއްގެ ރުކޫއަށްދާއިރު އެކުއްޖަކު ބުރަކަށި ފެންނަ ގޮތަށް ހެދުން ފައިބަން ދޫކޮށްލާނެތަ؟ ނުދޫކޮށްލާނެ. ޖެހޭނެ އަރުވާލަން. އެއީ މައްސަލައެއް ނޫން. އެއީ އިތުރު ހަރަކާތެއް ނޫން. އެންމެ ރަނގަޅު ގޮތަކީ ނަމާދަށް އަންނައިރު ރަނގަޅަށް އެކުއްޖަކު ހެދުން ހައްޔަރުކޮށްފަ ބެހެއްޓުން، ފަޓުލޫން ހައްޔަރުކޮށްފަ ބެހެއްޓުން، ކަމަރު އަޅާ ހަދާގެން. އަދި ހަމައެގޮތަށް އަނގަމަތި ނިވާކުރުން. ނަމާދުގަ ހުންނަ މީހާ ފިރިހެނަކުވެސް އަންހެނަކުވެސް ސަބަބަކާ ނުލާ އަނގަމަތި ނިވާކޮށްގެން ނުވާނެ. މިސާލަކަށް އަޅުގަނޑުމެން މިފަހަރު ބައްޔެއްގެ ސަބަބުން މާސްކު އަޅަން ގިޔަ މާސްކު އެޅި. މިހާރު މަތީ މާސްކު ނާޅާ ހާލެއް އައިއްސަ. ނަމާދުގަ ދެން މިހާރު މާސްކު އަޅާނެތަ؟ ނާޅާނެ. ނަމާދުގަ އަނގަމަތި ނިވާކޮށްގެން ނުވާނެ ފޮތިގަނޑަކުން ވިޔަކަސް. އަދި މި މާސްކަކުން ވިޔަކަސް ނަމާދުގަ އަނގަމަތި ނިވާކޮށްގެން ނުވާނެ އަންހެނަކުވެސް. ނަމާދުގަ ޖެހޭނެ މޫނު އެއްކޮށް ނިވާކުރަން. އެކަމަކު މިސާލަކަށް އަންހެން ކުދިން ހުރިހާ ފިރިހެނުންތަކެއް ތިބި ކަމުގަ ވެއްޖިއްޔާ މޫނު ނިވާކުރެވިދާނެ. އެކަމަކު އެނޫން ހާލަތެއް އޮތިއްޔާ މޫނު ނިވާކުރާނެތަ؟ އަނގަމަތި ނިވާކުރާނެތަ؟ ނުކުރާނެ. ނަމާދުގަ ކުރުން މަކުރޫހަ ކަމެއް އެއީ. ބޭކާރު ހަރަކާތްތައް ކުރުން. ބޭކާރު ހަރަކާތްތައް ކުރުމަކީ ކޮންކަހަލަ ކަމެއް؟ ބޭކާރު ހަރަކާތްތައް ގިނަވުމަކީ އެ ޝައިޠާނާ އެކުއްޖެއްގެ ނަމާދުން ވައްކަން ކުރަވެން ކުރަވާ ކަމެއް. އެހެންވީމާ، ނަމާދުގަ ފަރާތް ފަރާތަށް ބެލުމާ، ނަމާދުގަ ބޭކާރު ހަރަކާތްތައް ކުރުމާ، ބޭކާރު ހަރަކާތްތައް މާ ގިނަވެއްޖިއްޔާ އެކުއްޖެއްގެ ނަމާދު ބާޠިލުވާނެ. ކުރީ ދުވަހު ކިޔެވި. ދޯ؟ ކިހިނެއް ވާނީ ނަމާދު؟ ނަމާދު ބާޠިލުވާނެ. އެހެންވީމާ ނަމާދުގަ ހުންނަން ޖެހޭނެ ކީރެ ވަރަށް ޚުޝޫޢަތްތެރިކަމާއެކު. އެކުއްޖަކު ހުއްޓަނީ ﷲ ތަޢާލާގެ ޙަޟުރަތަށް. ﷲ ތަޢާލާގެ ޙަޟުރަތުގަ ހުންނައިރު ކިހިނެއް ހުންނާނީ؟ ވަރަށް ވަރަށް މަޑުމައިތިރިކަމާއެކު. ހެދުމާ އިސްތަށިގަނޑު އެއްސުން. މީ އަޅުގަނޑުމެން ވަރަށް ސަމާލުކަން ދޭން ޖެހޭނެ ކަމެއް. ފިރިހެން ކުދިން މިސާލަކަށް ބޯ ދިގުވެފަ ހުރި ކަމުގަ ވެއްޖިއްޔާ، ބޮލުގެ އިސްތަށިގަނޑު ނުވާނެ ހުޅި ޖަހާގެން އައްސާގެން ނޫނީ ޕެކެނެއް އަރުވާގެން ވެސް ނުވާނެ. ބޯ ޖެހޭނެ އިސްތަށިގަނޑު ދޫކޮށްލާ ބަހައްޓަން. އެކަމަކު އަންހެން ކުދިން ބޯ އެއްސިދާނެ. ފިރިހެނުން ނުވާނެ އައްސާގެން. އަދި ހަމަ އެގޮތަށް ހެދުން އަޅުގަނޑު މިސާލަކަށް މުންޑުލާ މީހުން މުންޑު މިހެން ހަދާ މޮޑިކޮށްލާ މިދޭތެރެއަށް މިހެން ޖަހަނީ. އެއީ މަނާ ކުރާފަ އޮތް ކަމެއް. އަދި ހަމަ އެގޮތަށް ފޫގެޅުން. ފޫގެޅުމަކީ ވެސް އެއީ މަނާ ކުރެވިފަ އޮތް ކަމެއް. ފޫގެޅުން އެނގޭ ތި ކުދިންނަށް؟ މުންޑުލާ މީހުންނަށް އެނގޭނެ އޭގެ މާނައަކީ ހެދުން މިހެން ތިރިން ނަގާފަ ޖުއްބާއެއް ވެއްޖިއްޔާ މިހެން ނަގާފަ ހިއްލާލާފަ މިހެން އައްސާލާފަ ބަހައްޓާނެ. އިނގިއްޖެތަ؟ މަސްވެރިން ކުރާނެ ކަންތައް ވަރަށް ގިނައިން ދޯ؟ މަސްވެރިން ހުންނާނެ އެމީހުންގެ މަސް ކަނޑާއިރު މުންޑު ހިއްލާލާ މިހެން މި ފައި ހަޑިވިޔަ ނުދެންވެގެން ނޫނީ މުންޑު ހަޑިވިޔަ ނުދެންވެގެން ހުންނާނެ އައްސާލާ މިހެން ހަދާލާފަ. އެއީ ފޫގެޅުން. އެގޮތަށް ހަދާގެން ނުވާނެ. އަދި ނަމާދަށް ހުންނައިރު ހެދުން ބޮޑިކޮށްގެން ވެސް ނުވާނެ. މަނާކަމެއް އެއީ. ހެދުން ބޮޑިކުރުމަކީ ކޮބާ؟ މިހާރު މިހެން ހަދާލާފަ ހެދުން އެއްކޮށް ނެގެތިކޮށްލާ މިހެން ހަދާލާފަ މި ހުންނަނީ މީހަކު. ރަނގަޅުތަ އޭރަށް؟ ރަނގަޅެއް ނޫން. އަންހެން ކުއްޖަކުވެސް ނުވާނެ އެހެން ހަދާގެން. އެހެންވީމަ ހެދުން ބޮޑިކުރުމާ، ފޫގެޅުމާ، މީ ނަމާދުގަ މަނާ ކަންތައްތައް. ފޫގެޅުން އެނގިއްޖެތަ؟ އެހެންވީމަ މަންމަމެން ކައިރި އަހަން ޖެހޭނެ މިއަދު ފޫގަޅަނީ ކިހިނެއް ހޭ ދައްކާލަބަލާށޭ. އިނގޭ؟ ފޫގެޅުން އެއަށް ކިޔާނެ. އިނގޭ؟ ދިވެހި ބަހެއް އެއީ. ދިވެހި ބަހެއް އެއީ ފޫގެޅުން. މުންޑު ނަގާ މުންޑު ކޮށިކޮށްފަ ހުންނާނެ މިހެން އައްސާލާފަ. އިނގިއްޖެ؟ އެ މަންމަމެން ކައިރި ބައްޕަމެން ކައިރި އަހާތި މުންޑު އަނދެގެން ހުންނަ މީހާ ފޫގެޅުމަކީ އެއީ އުސްތާޒު ބުންޏާ ދިވެހި ބަހެކޭ އެއީ. އެކަންތައް ކުރާގޮތް ދައްކަބަލާށޭ. އިނގޭ؟ އެކަންތައް އެނގޭ ކުދިން އަތްމައްޗަށް ނަގާބަލަ. ފޫގެޅުން އެނގޭ ކުދިން. އެނގޭ ކުދިން އެބަ ތިބި ދޯ؟ ހަމަ އެގޮތަށް މި އުސްތާޒު މި ކިޔާދެނީ ހެދުން ބޮޑިކުރުން. އެނގިއްޖެތަ ހެދުން ބޮޑިކުރާ ގޮތް؟ މިހާރު ހެދުން މިހެން ހަދާ ބޮޑިކޮށްލާ މިދޭތެރެ ޖަހާލާ މި އޮންނަނީ. ރަނގަޅުތަ ނަމާދުގަ ކުރުން؟ ނަމާދުގަ ކުރުން މަނާ ކުރެވިފަ ކަމެއް އެއީ، އެއީ ކަފްތު ކުރުމަކީ އެއީ. އެކަންތައް ކުރުން ނަމާދުގަ މަނާ ކުރެވިފަ އޮތީ. ހެދުން ބޮޑިކުރުން ނަމާދުގަ މަނާ ކުރެވިފަ އޮތީ. އިސްތަށިގަނޑު އައްސާނެތަ ފިރިހެން ކުދިން ނަމާދުގަ؟ ހުޅި ޖަހާނެތަ؟ ޕެކެން އަރުވާނެތަ؟ ނާރުވާނެ. މިހާރު ބޯ ދިގުކޮށްފަ ހުންނަ ފިރިހެން ކުދިން އުޅެފާނެ. އެ ކުއްޖަކު ކުދިން ކައިރި ބުނަން ޖެހޭ ނަމާދުގަ ޖެހޭނެ އިސްތަށިގަނޑު ދޫކޮށްލަން. ހެދުން ޖެހޭނެ ދޫކޮށްލަން. އިނގޭ؟ އެހެންވިއްޔާ ނަމާދުގަ ނުވާނެ ބަނދެގެން ހުރެގެންނެއް މީހާއެއް. ކާން ތައްޔާރުވެފަ ހުއްޓާ ނަމާދު ކުރުން ރަނގަޅުތަ؟ ކޮން ކަމަކަށް އިސްކަން ދޭނީ؟ ކެއުމަށް އިސްކަން ދޭނީ. ކީއްވެގެން އަސްލު؟ ނަމާދުގަ ހުންނައިރު ވިސްނޭނީ ކާއެއްޗިހި މަތިން. އެހެންވެގެން. އިނގިލި ގޮށްޖެހުން. ތިކުދިން އެނގޭތަ މީ ކީއްކުރުންކަން؟ އިނގިލި ގޮށްޖެހުން މީ ނަމާދުގަ މަނާ ކުރެފައި ކަން. އެއީ މިހެން ހަދާގެން ހުރުން. ބަލަ. މިހެން ހަދާގެން ނަމާދަށް ހުރުން. ނަމާދު ނިމިގެން ވެސް މިހެން ހަދާގެން ވެސް ގޮސްގެން ނުވާނެ ކުދިންނެއް. މިހެން ހަދާގެން ނަމާދު ކުރަން. ބަލަ، މީ އިނގިލި ގޮށްޖެހުން. ދެ އަތުގަ އިނގިލިތައް ގޮށްޖެހުން މީ ނަމާދުގަ މަނާ ކުރެފަ ކަމެއް. ދައްކަބަލަ ހުރިހާ ކުދިން. ބައެއް ކުދިން ތިބޭ ނަމާދަށް އައިސް ހުއްޓިގެން މިހެން ހަދާގެން. ރަނގަޅުތަ؟ ނަމާދަށް އިންތިޒާރު ކުރާއިރުވެސް ނަމާދަށް އަންނަ މީހާ ނުވާނެ މިހެން ހަދާގެން ހުރުން. އެކުއްޖަކު ހުންނާން ވާނެ މިހެން ހުންނަންޏާ ވެސް. އެކަމަކު މިހެން ހުރުން މީގެ ޝަރުޢީ މަގުސަދެއް މާ ބޮޑަކަށް އަޅުގަނޑުމެންނަށް ނޭނގުނު ކަމުގަ ވެސް މީ ޝަރުޢީ ގޮތުން މަނާ ކުރެއްވި ކަންތައްތައް. ބައެއް ޢިލްމުވެރިން ދެން ވިދާޅުވަނީ އެއީ އެމީހާގެ ބޮޑާކަމާ ކިބުރުވެރިކަން ހާމަކޮށްދޭ ކަމެކޭ. ބަލަ، މިހެން ހުރީމަ އެމީހާގެ ބޮޑާކަމާ ކިބުރުވެރިކަން ހާމަކޮށްދޭ ކަމެކޭ. އިނގިލިތައް ގޮށްޖަހާނެތަ ނަމާދުގަ؟ ނުޖަހާނެ. ނަމާދު ނިމިގެން ދާނެތަ މިހެން ހަދާގެން؟ މިހެން ހުންނާނެތަ ނަމާދަށް ހުންނައިރު؟ ނުހުރެގެން ނުވާނެ. ނަމާދަށް ހުންނައިރު މިގޮތަށް ހުންނާނެތަ؟ ނުހުންނާނެ. އެހެންވިއްޔާ ނަމާދަށް ހުންނަ މީހާ އިނގިލި ގޮށްޖެހުމަކީ މީ މަނާ ކުރެވިފަ އޮތް ކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިކަމާ ބެހޭ ގޮތުން ޙަދީޘް ކުރައްވާފަ އޮތީ، إذا توضأ أحدكم في بيته ثم أتى المسجد كان في صلاة حتى يرجع فلا يقل هكذا. ތިޔަބައިމީހުން ނަމާދުން ނިމިގެން ގޮސް ވެސް މިހެން ހަދާގެން ނުހުންނައްޗޭ، ނަމާދުން ނިމިގެން ވެސް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ، މިގޮތަށް ހަދާލެއްވިއޭ. ބަލަ، تشبيك الأصابع މިއަށް ކިޔަނީ. ކޮބާ ކިހިނެއް ހަދަން؟ މިގޮތަށް ހަދާގެން ހުރެގެން ނުވާނެ. މީ ނަމާދުގަ މަކުރޫހަ ކަމެއް. ނަމާދަށް ހަށަން ބަލަ. މިސާލަކަށް، سمع الله لمن حمده ކިޔާފަ ތެދުވެފަސް މިހެން ހަދާގެން ހުރެގެން ނުވާނެ. ހުންނާނެތަ މިހެން ހަދާގެން؟ ނުހުންނާނެ. އަތް އެލުވާލައިގެން ހުންނަން ވާނެ. ވަރަށް ރަނގަޅު. ސުވާލު ކުރަން ދޭނެ ފުރުސަތު އިނގޭ. އިނގިލިން ނާރު ގޮއްވުން. ނަމާދަށް ހުރެގެން ބަލަ. މިހެން. މިހެން ހަދާ ނާރު ގޮއްވާނެތަ؟ ނާރު ގޮއްވާގެން ނުވާނެ. ނާރު ގޮއްވުން އޮތީ މަނާ ކުރެވިފަ. ނާރު ގޮއްވުން އޮތީ މަނާ ކުރެވިފަ. އެއީ ނަމާދުގަ ކުރުން މަނާ ކުރެވިފަ އޮތް ކަމެއް. صليت إلى جنب ابن عباس ففرقت أصابعي فلما قضيت الصلاة قال لا أملك. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ކީރިތި މާތް ޞަޙާބީ އިބްނު ޢައްބާސްގެ އަރިހުގަ ހުރެގެން ނަމާދު ކުރީމޭ ޝުޢުބާ މި ވިދާޅުވަނީ. އެއީ އިބްނު ޢައްބާސްގެ މައުލާ. އެކަލޭގެފާނު ވިދާޅުވަނީ ނަމާދުގަ ހުރެގެން އިނގިލި ގޮއްވުވީމޭ ތިމަންނާ. އިބްނު ޢައްބާސް ވިދާޅުވޭ ތިގޮތަށް ކަންތައް ނުކުރާށޭ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ތި މަނާ ކުރައްވާފައޭ. އެވިޔަ ނަމާދަށް ހުރެގެން އިނގިލި ގޮއްވުމަކީ މީ ވަރަށް ބޮޑު މަނާ ކަމެއް. ބައެއް ކުދިން ފެންނާނެ ނަމާދަށް ތިބެގެން އިނގިލި ގޮއްވާ ކުދިން. ރަނގަޅުތަ؟ ފައިން ވެސް މިހެން ހަދާ އިނގިލި ގޮއްވާނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަނާ ކުރައްވާފައި އޮތް ކަމެއް އެއީ. ކޮބާ ކޮން ކަހަލަ ކަމެއް ނަމާދުން ހުރެ އިނގިލި ގޮއްވުމަކީ؟ އޮތީ ކޮން ކުއްޖެއް؟ ނަމާދުން ހުރެގެން އިނގިލި ގޮއްވުމަކީ ކޮން ކަހަލަ ކަމެއް؟ އެ؟ މަޑުކުރޭ. ނަމާދަށް ހުރެގެން އިނގިލި ގޮއްވުމަކީ ކޮން ކަހަލަ ކަމެއް؟ މި ދަރިވަރު. ކޮބާ؟ ކޮން ކަހަލަ ކަމެއް ނަމާދަށް ހުރެ އިނގިލި ގޮއްވުމަކީ؟ ރަނގަޅު ކަމެއްތަ؟ މަނާ ކަމެއް. ނަމާދުގަ ކުރުން މަކުރޫހަ ކަމެއް. ނަމާދުގަ ކުރުން މަކުރޫހަ ކަމެއް. ކޮބާ ދެން ކޮން ކުއްޖެއް؟ އިނގިލި ގޮއްވުމަކީ ކޮން ކަހަލަ ކަމެއް ނަމާދުގަ؟ މަކުރޫހަ ކަމެއް ދޯ؟ ނަމާދުގަ ކުރުން މަކުރޫހަ ކަމެއް. ވަރަށް ރަނގަޅު. ރުކޫގަ ދެއަތް މުއްކެވުން. ބަލަ، ރުކޫގަ އޮންނައިރު މިހެން ހަދާގެން އޮވެގެން ނުވާނެ. މިހެން ހަދާގެން. ބަލަ، ދެއަތް މުއްކަވާގެން. މިހެން ހަދާގެން. ނޫނީ މިހެން ހަދާގެން ވެސް އޮވެގެން ނުވާނެ ރުކޫގަ އޮންނައިރު. ބަލަ، މިހެން. ބަލަ، ފެނޭތަ އެބަ؟ ރުކޫގަ ތިބޭނެ ބައެއް ކުދިން މިހެން އަތް ނެރެގެން ދޯ؟ މިހެން އޮވެގެން ނުވާނެ. ރުކޫގަ އޮންނަން ވާނީ އަތް ކިހިނެއް ހަދާގެން؟ އިނގިލިތައް ސީދާ ކޮށްގެން. އިނގޭ؟ ރުކޫގަ މުއްކެވުމަކީ މީ މަނާ ކުރައްވާފަ އޮތް ކަމެއް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެހެންވިޔަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ތިޔަބައިމީހުން މިފަދައިން ކަންތައް ނުކުރާށޭ ކިޔާފަ އެކަލޭގެފާނުގެ ދެއަތްޕުޅު މިހެން މުއްކަވާ މިހެން ލެއްވިއޭ، ލައްވާ މިގޮތަށް ކަންތައް ނުކުރައްވާށޭ. މިގޮތަށް ނަހަދާށޭ ނަމާދުގަ ތިބޭއިރު. މިހެން ނަމާދުގަ މުއްކެވުމަކީ މި މަނާ ކުރެވިފައި އޮތް ކަމެއް. ނަމާދުގަ ރުކޫ ކުރާއިރު. ނަމާދުގަ ރުކޫ ކުރާއިރު މުއްކަވާނެތަ؟ ނަމާދުގަ ރުކޫ ކުރާއިރު މުއްކަވާނެތަ؟ ދެފައި ދޭތެރެއިން އަތްލައްވާނެތަ މުއްކަވާފަ؟ ނުލާނެ. އެއީ ނަމާދުގަ ކުރުން މަކުރޫހަ ކަމެއް. ނަމާދުގަ ކުރުން މަކުރޫހަ ކަމެއް. ޤިބްލަޔާ ވީ ދިމާލަށް ނުވަތަ ކަނާތް ފަރާތަށް ކުޅު ޖެހުން. މިހާރު ކުރީ ޒަމާނުގަ ނޯންނާނެ މުށި ޖަހާފައެއް މިސްކިތްތަކުގައެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޒަމާނުގަ އޮތީ ކިހިނެއް ވެލިލާފަ ދޯ؟ ކުދި ހިލަ އަޅާފަ ހުރި މިސްކިތް ތެރެއަށް. އެހެންވިއްޔާ މިސްކިތް ތެރަށް ކުޅު ޖެހުން އަސްލު ހުއްދަ. އެކަމަކު މިހާރު ހުރި ތަށިމުށި ޖަހާ. މިހާރު މިސްކިތަށް ކުޅު ޖަހާނެތަ؟ ކުޅު ޖަހާގެން ނުވާނެ. މިސްކިތް ހަޑިވާ ކަމެއް އެއީ. މިހާރު ކުޅު ޖަހާގެން ނުވާނެ މިސްކިތަކަށް އެއްވެސް ކުއްޖަކު. އެކަމަކު މިސާލަކަށް ބޮޑު ހާމަތަނެއްގަ ވެލިގަނޑު މަތީގަ މިސާލަކަށް ނަމާދު ކުރާ ދުވަހެއްގަ ކުޅު ޖަހާގެން ނުވާނެ ޤިބްލަޔާ ވީ ދިމާލަކަށް. ޤިބްލަ ދަތުރު ގޮއްސަ މިސާލަކަށް ބިންމަތީގަ ނަމާދު ކުރާނެ. ކުޅު ޖަހަން ވެއްޖިއްޔާ، ކުޅު ޖަހަން ޖެހޭނެ ކުއްޖެއްގެ ފައިގެ މެދަށް، ދެފައިގެ ދޭތެރެއަށް ކަހާލާފަ ވެލި ޖަހާނެ ބިންމައްޗަށް. ޤިބްލަޔާ ދިމާލަށް ކުރިމަތިލާފަ ކުޅު ޖަހާނެތަ؟ އެއީ ނަމާދުގެ އަދަބާ ޚިލާފު ކަމެއް އެއީ. ޤިބްލަޔާ ދިމާލަށް ކުޅު ޖެހުން. ބައެއް ފަހަރަށް ކުދިން ހަދާނެ މިހެން. އަނގާގަ ހުންނަ ކާއެއްޗިހި ކިހާ ފޮނުވާލާނެ. ރަނގަޅުތަ ޤިބްލާ ދިމާލަށް؟ ފޮނުވާލާގެން ނުވާނެ. ވާތުން އެ ކުއްޖަކު އެކަހަލަ އެތިކޮޅަށް އައިސިއްޔާ ނަގަން ޖެހޭ، ނަގާފަ އެއްލާލަން ޖެހޭނީ. ކިހިނެއް ހަދާނީ ނަމާދުގަ އަނގާގަ ކާއެތިކޮޅަށް އައިސިއްޔާ ދިރުވާލާނީތަ؟ އެއީ ކީއްވެ ދިރުވާނުލާނީ؟ ވަރަށް ރަނގަޅު. ނަމާދުގަ ހުރެގެން ކެއުމާ ބުއިމަކީ މަނާ ކަމެއް. ވަރަށް ރަނގަޅު. އަވަހަށް އިނާމެއްދީ. މިހާރު އިނާމެއްދޭ ކުއްޖަކަށް ޖެހިއްޖެ މިހާރު. ވަރަށް ރަނގަޅު. އުސްތާޛު ބުނި މިއަދު އިނާމު ދޭނަމޭ ދޯ، އުސްތާޛު ކުރާ ސުވާލަށް ޖަވާބު ދީފިއްޔާ. ކޮން ކުއްޖެއް މީ؟ 119 ދޯ؟ 119 އިނާމެއް އުސްތާޛު މިދެނީ. އުސްތާޛު ބުނި ސުވާލެއްގެ ޖަވާބު ދިމާކޮށްފި. އުސްތާޛު ބުނި ނަމާދުގަ ހުރެގެން ކާއެތިކޮޅަށް އައިސިއްޔާ ދިރުވާލާނެ ހެއްޔޭ؟ ބުނީމާ ބުނީ ނުދިރުވާލާނެ. އެއީ ކީއްވެގެން ހެއްޔޭ؟ ބުނީމާ ބުނީ ނަމާދުގަ ހުރެގެން ކެއުމާ ބުއިމަކީ އެއީ މަނާ ކަމެކޭ. ވަރަށް ރަނގަޅު. އަދި ހަމަ އެގޮތަށް މީ ކިހާ ބުރުވާލާނެތަ؟ ކީއްވެގެން ބުރުވާނުލާނީ؟ ޤިބްލަޔާ ދިމާލަށް ކުޅު ޖެހުން އޮތީ މަނާ ކުރެވިފަ ކަމުގަ ވާތީ. އެހެން އުސްތާޛު މިއަދު އިނާމު ދޭނީ ދެން މިގޮތަށް. އޯކޭތަ؟ އަޑުއަހާ ކުދިން އިނގޭނެ އުސްތާޛަށް އޭރަށް ވަރަށް ރަނގަޅަށް. އެހެންވީމަ 119އަށް އިނާމު ލިބުނީ. ކިތައް އިނާމު ލިބުނީ؟ ދެވަނަ އިނާމު ލިބުނީ މިހާރު. މާޝާﷲ. ދެވަނަ އިނާމު ލިބިއްޖެ. އެހެންވީމަ މި ޖަވާބު ދިމާ ކުރާ ކުދިންނަށް އޮންނަ އިނާމު އިނގޭ. މޯޅިއަށް ދެމުން. ނަމާދަށް ހުރެގެން މޯޅިއަށް ދެމުމަކީ މީ މަނާ ކުރެވިފަ އޮތް ކަމެއް. މޯޅިއަށް ދެމޭނެތަ ނަމާދަށް ހުރެގެން؟ ނޫނީ މިހެން ހަދާގެން. އެކަމުން އެނގެނީ އެކުއްޖަކު ނަމާދުގަ އެހުންނަނީ ޝައުގުވެރިކަމާ އެއްކޮށް ނޫންކަން. އެކުއްޖަކު އެހުންނަނީ ނަމާދު ކަންތައް ބޮޑުވެގެން ކުރާ މުނާފިޤަކު ނަމާދު ކުރާހެންކަން ކުއްޖަކު ނަމާދު ކުރަނީ. ނަމާދުން ހުރެގެން ބައެއް ކުދިން މިހެން މޯޅިއަށް ދެވޭނެ. ދެވޭ ދޯ މިހާރުވެސް؟ ފެނޭ ދޯ؟ އެގޮތަށް ނަމާދުގަ ހަދާގެން ނުވާނެ. ކީކޭ؟ ނުކުރެވޭ. ނަމާދުން ބޭރު ހަރަކާތެއް ވެސް ނުކުރެވޭނެ. އެހެންވީމަ މޯޅިއަށް ދެވުން ރަނގަޅުތަ ނަމާދުގަ؟ ރަނގަޅު ކަމެއް ނޫން. ނަމާދުން ބޭރު ފިކުރު ކުރުވާ މަންޒަރުތަކަށް ބެލުން. މިސާލަކަށް ކުދިން އަންނާނެ ޓީޝާޓު ފަދަ އެއްޗިހި ވެސް ލައިގެން. އެ ޓީޝާޓުތަކުގަ ހުންނާނެ އެއްޗިހި އެއްޗިހި ލިޔެފަ. ރަނގަޅުތަ؟ ރަނގަޅެއް ނޫން. އެފަދަ މަންޒަރުތަކަށް ވެސް ބަލާގެން ނުވާނެ. އެފަދަ މަންޒަރުތަކަށް ބަލާގެން ނުވާނެ. އަދި ހަމަ އެގޮތަށް ނަމާދުން އެކުއްޖަކު ބޭކާރު ކަމަކާ ކުރިމަތި ކުރުވަފާނެ އެއްވެސް މަންޒަރަކަށް ބަލާގެން ނުވާނެ. ނަމާދުގަ ހުންނަން ޖެހެނީ ކޮންތާކަށް ބަލަން؟ ތިރިއަށް ބަލަން ހުންނަން ޖެހެނީ. ވަރަށް ރަނގަޅު، ވަރަށް ރަނގަޅު. އުސްތާޛު ދޭނަން އިނާމު އިނގޭ މިހެން އުޅެފަ ޖަވާބު ދިމާ ކުރާ ކުދިންނަށް. އެހެންވީމަ ނަމާދަށް ހުންނަ މީހާ ބޭކާރު ފިކުރު ކުރުވާ މަންޒަރުތަކަށް ބަލާނެތަ؟ ކުއްޖެއްގެ ޓީޝާޓުގަ ލިޔެފައި މަންޒަރެއްގަ އެއްޗެއް ކިޔާނެތަ؟ ނުކިޔާނެ. ނަމާދަށް އައިސްގެން ވެސް ނުވާނެ އެފަދަ ޓީޝާޓުތައް ލައިގެން ވެސް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެއްފަހަރަކު އެކަލޭގެފާނުގެ ހެދުމުގަ ހުރި ގޮޅިތަކެއް ކުރަހާފަ ހުރި ހެދުމެއް ލައިގެން ހުރެ އޭތި އެކަލޭގެފާނު ބަދަލު ކުރެއްވި. ކީއްވެގެން؟ ބޭކާރު ފިކުރުތައް އައިކަމުގަ ވާތީ. އެހެންވީމަ ނަމާދަށް އަންނަން ޖެހޭނީ އަތުގަ ހުންނަ އެންމެ ކުރެހުންތައް ވެސް މަދު ހެދުން ލައިގެން. އެއީ އެންމެ ރަނގަޅު. އެހެންވެ ހެދުން ގަންނަވެސް މަންމަމެން ކައިރިއަށް ބުނަން ޖެހޭނެ ފާޑު ފާޑުގެ ބުދު އެއްޗިހި ޖަހާފަ ހުންނަ ހެދުން ނުގަނެދޭށޭ. ކީއްވެގެން ނުގަންނަންވީ؟ ނަމާދެއް ނުކުރެވޭނެ އޭތި ލައިގެންނެއް. ރަނގަޅުތަ؟ ނަމާދު ކުރުން މަކުރޫހަ ކަމެއް އެއީ. އެހެންވީމަ ތިކުދިންނަށް މަންމަމެން އީދަށް ހެދުން ގަނެދޭއިރު ބުނާތި ބުދު ޖަހާފަ ހުންނަ ހެދުން ނުގަނެދޭށޭ. ކީއްވެގެން؟ އަޅުގަނޑުމެން ޖެހޭނެ އަޅުގަނޑުމެންނަށް އަބަދުވެސް ނަމާދު ކުރުމަށްޓަކާ ނަމާދު ކުރެވޭ ކަހަލަ ހެދުމެއް ގަންނަން. މިސާލަކަށް އީދު ނަމާދަށް ދާން މި ހެދުމެއް ގަންނަނީ. ރަނގަޅުތަ ބުދުތައް ކުރާފަ ހުރި ހެދުމެއް ގަންނަން؟ ރަނގަޅެއްނު. މަސްތަކާ ޖަނަވާރުތަކާ އެއްޗިހި ކުރާ މީހުންނަށް ރަނގަޅުތަ؟ ރަނގަޅެއްނު. އެހެންވީމަ އީދު ދުވަހު ހެދުން ގަންނައިރު މަންމަމެން ކައިރިއަށް ބުނާތި، ހުރިހާ ކުދިން ވެސް ބުނަން ޖެހޭނެ، އީދު ގަމީސް ގަންނައިރު، ހެދުން ގަންނައިރު ބުނާތި، މި ޖަނަވާރުންގެ ސޫރަތައް، ދިރޭ އެއްޗީގެ ސޫރަތައް ހުންނަ އެއްޗިހި ނުގަނެދޭށޭ މަންމާއޭ، ބައްޕާއޭ، ނުގަނެދޭށޭ، ބޭނުމެއް ނޫނޭ. ކީއްވެގެން ބޭނުން ނޫނީ؟ ނަމާދެއް ނުއެއް ކުރެވޭނެ. ނަމާދު ކުރުން ރަނގަޅެއް ނޫން އެއްޗިހި ލައިގެންނެއް ދޯ؟ ވަރަށް އާދައިގެ ކުރެހުންތައް ހުންނަ ރީތި ހެދުން ހުރިހާ ކުދިން ވެސް ގަންނަން ޖެހޭނީ. އިނގޭ؟ އަދި ހަމަ އެގޮތަށް ނަމާދަށް ހުރެގެން އާފުރުން. އާފުރުމާ ބެހޭ ގޮތުން ކީކޭ އޮތީ ޙަދީޘްގަ؟ ވަރަށް ރަނގަޅު. على فيه. ވަރަށް ރަނގަޅު، ވަރަށް ރަނގަޅު. އެހެންވީމަ ނަމާދަށް ހުރެފިއްޔާ، މީހަކު އާފުރެއްޖިއްޔާ، فليضع يده على فيه فإن الشيطان. އެހެންވީމަ ހަށިގަނޑަށް ވަންނާނެ، ހަށިގަނޑަށް ވަންނާނެ. ކޮން އަތެއް އަޅާނީ؟ ވާތް އަޅަން ޖެހޭނެ. ކީއްވެގެން ވާތް އަޅަން ޖެހޭނެ؟ އެއީ ހަޑި ކަމެއް ކަމުގަ ވާތީ. ހަޑި އަތް. ވަރަށް ރަނގަޅު. އިމާމާޔަށް ވުރެ އަވަސްވުން. ރަނގަޅުތަ؟ ވަރަށް ރަނގަޅު. އިމާމާޔަށް ވުރެ އަވަހަށް ބޯ ހިއްލާލައިފުން ރަނގަޅުތަ؟ އިމާމާޔަށް ވުރެ އަވަހަށް ސަލާން ދިނުން ރަނގަޅުތަ؟ ވަރަށް ރަނގަޅު. ނަމާދު ކިހިނެއް ވާނީ އިމާމަށް ވުރެ އަވަހަށް ސަލާން ދީފިއްޔާ؟ ބާޠިލުވާނެ، ބާޠިލުވާނެ. އުޒުރަކާ ލާގެން މެނުވީ އިށީނދެ އިންނަ އިރު ދެއަތް ވިއްދާގެން އިނުން. ބަލާބަލަ. ހުރިހާ ކުދިން ނަމާދަށް އިންނަ އިރު ދެއަތް ވިއްދާގެން އިނުމަކީ އެއީ މަނާ ކަމެއް. ނަމާދަށް އިންނަ އިރު ޖެހެނީ ކޮންތާކަށް އަތްލާގެން އިންނަން؟ އައްތަޙިއްޔާތަށް އިންނަ އިރު. މިތަނު މައްޗަށް، ފައި ފަލަމަސްގަނޑުގެ މައްޗަށް. އެކަމަކު ކުއްޖަކު އިންނަ އަތް ވިއްދާގެން، ފަޔަށް ތަދުވާތީ. ފަޔަށް ތަދުވާތީ ނީ ރަނގަޅުތަ؟ ފަޔަށް ތަދުވާތީ އިނދެވިދާނެ ކުއްޖަކަށް. އެކަމަކު އެއްވެސް އުޒުރެއް ނެތި އެ ކުއްޖަކު ހަމަ އިންނަނީ މިހެން ނަމާދަށް އައްތަޙިއްޔާތަށް އިންނަ އިރު. ރަނގަޅުތަ؟ ބަލަ އުސްތާޛާ. ފެނޭ؟ ރަނގަޅު. އެހެން އިނދެގެން ނުވާނެ. އެކަންތައް އޮތީ މަނާ ކުރެވިފަ. އަދި ނަމާދަށް އައިސް އިންނަ އިރު ވެސް އަތުގެ މިތަން ވިއްދާގެން، ވާތް ވިއްދާގެން އިނުމަކީ އެއީ މަނާ ކަމެއް. ނަމާދުގަ، ނަމާދަށް މިސާލަކަށް ކުއްޖަކު އައިސް އިނީ ނަމާދަށް އައްތަޙިއްޔާތު ނިންމާފަ، ސަލާން ދީފަ އިނީ ޒިކުރުތައް ކިޔާލަން. ޒިކުރުތައް ކިޔަން އިންނައިރު މިގޮތަށް އިނުމަކީ މީ މަނާ ކަމެއް. ބަލަ، މިގޮތަށް އިނުމަކީ، ވާތް މައްޗަށް އިނުމަކީ މީ މަނާ ކަމެއް. ވާތުގަ މިތަން ޖައްސާގެން، މިތަން ޖައްސާގެން ކުދިންނަށް އިނުމަކީ މީ ކޮންކަހަލަ ކަމެއް؟ މަނާ ކަމެއް މީ. އަޅުގަނޑުމެން ފިޤުހުލް އާދާބު، ފިޤުހުލް އާދާބު ކިޔަވާނަ އިންޝާﷲ. ފިޤުހުލް އާދާބު ކިޔަވާއިރު ކިޔަވާނަ މި ބައިތައް. އެކި އެކި އިށީނދުން މަނާ ގޮތްތަކާ. އެހެންވީމަ މިތަން ޖައްސާގެން އިންނާނެތަ؟ ނީންނާނެ. ނަމާދުގަ އައްތަޙިއްޔާތަށް އިންނައިރަކުވެސް ނީންނާނެ. ކަނާތް ޖައްސާގެން އިނދެވިދާނެ. ވާތް ޖައްސާގެން ނީނދެވޭނެ. ސަޖިދައަށް ތިރިވާ ދެކަކޫ މައްޗަށް ވެއްޓިގަތުން. ކުރީ ދުވަހު ކިޔެވިން. ކޮބާ ކޮންކަހަލަ ކަމެކޭ؟ މަޑު، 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 މަޑު. އެންމެ ފުރަތަމަ ޖައްސާނީ ކޮންތަނެއް؟ އަތް. މަޑު، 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 މަޑު. މާ ބާރުވެއްޖެ. މިހާރު މާ އަޑު ބާރުވެއްޖެ. މިސްކިތުގަ އޮތީ މީހުން ކިޔަވަން ވެސް އިނގޭ. ތަންކޮޅެއް މަޑު މަޑު. އުސްތާޛު މަޑު. ފުރަތަމަ ޖައްސާނީ އަތް ދޯ؟ އެއަށްފަހު ކަކޫ ޖައްސަން ޖެހޭނީ. ވަރަށް ރަނގަޅު. ނަމާދުގަ ހުރެ ބިމުން އޮއްގާ ފޮޅާލުން. މީ ހުރިހާ ކުދިން އަޑުއަހައްޗޭ. ނަމާދަށް މިސާލަކަށް އަޅުގަނޑުމެން މިދަނީ ވެލިގަނޑު މަތީގަ މީ ވޭވަށަށް މިސާލަކަށް ދަތުރު ދިޔައީ. ދަތުރު ގޮއްސަ ސަޖިދަށް ދާން ބަލާއިރު އަހަ ބޮޑެތި ގާތަކެއް މިއޮތީ. ސަޖިދަށް ދާއިރު ކުދިންތައް އެތަންތަން ފޮޅާލާނެ ގާތަކާ އެއްޗިހި. އެއީ މަނާ ކުރެވިފަ އޮތް ކަމެއް. ހަނދާން ކުރާތި، ސަޖިދަ ޖަހާތަނުން ނަމާދަށް ހުރެގެން ނުވާނެ ގާ ފޮޅާގެން. އެކަމަކު ނަމާދަށް ފެށުމުގެ ކުރިން އެ ކުއްޖަކު އެތަން ސާފުކޮށްލީ. ރަނގަޅު. ނަމާދަށް ފެށުމުގެ ކުރިން ޖެހޭނެ އެތަން ސާފުކޮށްލަން. ނަމާދަށް ހުރެގެން ސާފު ކުރާނެތަ؟ ސާފެއް ނުކުރާނެ. ސަޖިދަށް ދަމުން އެތަނުން އޮއްގާތައް ވެލިތައް ފޮޅާލާނެތަ؟ ފޮޅައެއް ނުލާނެ. ބައެއް ކުދިން މިހާރު މިސްކިތުގައި ނަމާދު ކުރާ ހުންނާނެ ހަޑިތައް، ގާތައް، ވެލިތައް ފޮޅާލާނެތަ؟ ނުފޮޅާލާނެ. އަދި ނަމާދު ނިންމާފަވެސް ނިއްކުރީގަ ހުންނަ ވެލިތަކާ ގާތަކާ ފޮޅާގެން ނުވާނެ. މިހެން ހަދާ ފޮޅުން މީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މަނާ ކުރައްވާފަ އޮތް ކަމެއް. އިނގޭ؟ އެ ވެލިތަކާ އެއްކޮށް ހުންނަން ޖެހޭނެ. ދެން އެ ކުއްޖަކު މިސާލަކަށް މޫދަށް ދިޔަމަ އެ ކުއްޖަކު ވެލިތައް ފިލާނެ. ގެޔަށް ގޮސް މޫނު ދޮވެލާއިރު ވެލިތައް ދާނެ. އެކަމަކު ނަމާދުން ފައިބާ މިހެން ހަދާ ނިއްކުރި ފޮޅާލުމަކީ އެއީ ކޮންކަހަލަ ކަމެއް؟ މަނާ ކަމެއް. ނަމާދަށް ހުރެގެން ސަޖިދަށް ދިޔުމަށް ކުރިން ވެލިތައް ފޮޅާލުމަކީ ރަނގަޅު ކަމެއްތަ؟ މަނާ ކަމެއް. އެހެންވެ އަޅުގަނޑުމެން ދަތުރެއް ގޮއްސިޔާ ނަމާދު ކުރާއިރު، ގާތަށް ހުރިޔާ ޖެހޭނެ ނަމާދަށް ފެށުމުގެ ކުރިން ޖެހޭނެ ކުއްޖާ ކުރާ ކަމެއް ކުރަން. ނަމާދަށް ހުރެގެން އެކަންތައް ކޮށްގެން ނުވާނެ. ނަމާދަށް ހުރެގެން ގާތައް ފޮޅާނެތަ؟ ނުފޮޅާނެ. ނަމާދަށް ހުރެގެން ވެލިތައް ފޮޅާނެތަ؟ ނުފޮޅާނެ. ނަމާދު ނިމިގެން ވެލިތައް ފޮޅާލާނެތަ މޫނުމަތިން؟ ފޮޅައެއް ނުލާނެ. ނަމާދު ނިމިގެން ވެސް ޖެހޭނެ އެ ވެލިތައް ހުންނަން. އެ ކުއްޖާގެ ނިކަމެތިކަން އެނގެނީ އަސްލު. އިންސާނާގެ ނިކަމެތިކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތަށް އޭނާ ތިރިވިއިރު އޭނާ ހުރި ނިކަމެތިކަން އެނގިގެން ދަނީ އަސްލު. ދޯ؟ ރުކޫޢުގައްޔާ ސުޖޫދުގަ ޤުރުއާން ކިޔެވުން. މިސާލަކަށް ކުއްޖަކު ރުކޫގަ މި ކިޔަނީ ربنا آتنا في الدنيا حسنة، ރަނގަޅުތަ؟ އެ ކުއްޖަކު ކިޔަނީ ޤުރުއާނު ގޮތަށް. މިސާލަކަށް ސޫރަތުލް ފާތިޙާ ކުއްޖަކު ކިޔަނީ ސަޖިދާގަ، ރަނގަޅުތަ؟ ސަޖިދާގަޔާ ރުކޫގަޔާ ނުވާނެ ޤުރުއާން ކިޔަވައިގެން. އެކަމަކު ދުޢާތައް ކިޔެދާނެ. މިސާލަކަށް ބުނަންޏާ، اللهم آتنا في الدنيا حسنة. އެކަހަލަ ދުޢާތައް ކިޔެދާނެ. ހަމައެކަނި ޤުރުއާނުގެ ދުޢާތައް ވެސް ރައްބަނާގެ ބަދަލުގަ ޢިލްމުވެރިން ވިދާޅުވަނީ، اللهم ލާފަ ކިޔާށޭ. اللهم ލާފަ ކިޔާށޭ. އެކަމަކު އެ ކުއްޖަކު ދުޢާގެ ނިޔަތުގަ މި ކިޔަނީ ރައްބަނާ އާތިނާ، މައްސަލައެއް ނެތް. މައްސަލައެއް ނެތް. އެކަމަކު ކުއްޖަކު މި ކިޔަނީ މި ސަޖިދާގަ އޮވެގެން قل أعوذ برب الفلق. ރަނގަޅުތަ؟ ރުކޫގަ އޮވެގެން قل أعوذ برب الفلق ކިޔެވޭނެތަ؟ ނުކިޔެވޭނެ. އެހެންވީމަ ރުކޫގަޔާ ސަޖިދާގަޔާ ޤުރުއާން ކިޔުމަކީ ނަމާދު ބާޠިލެއް ނުވާނެ. ކިޔޭ ބާޠިލް ނުވާނީ؟ މަކުރޫހަ ކަމެއް ކަމުގަ ވާތީ ދޯ؟ އެހެންވީމަ ސަޖިދާގަ ރުކޫގަ ސޫރަ ކިޔުމަކީ ކޮންކަހަލަ ކަމެއް؟ މަކުރޫހަ ކަމެއް. ވަރަށް ރަނގަޅު. ބަލިމީހާ އުސް އެއްޗެއްގަ ސަޖިދަ ކުރުން. އުސް އެއްޗެއްގަ ސަޖިދަ ކުރުން މީ މަނާ ކުރެފަ އޮތް ކަމެއް. އޭގެ މާނަޔަކީ އަޅުގަނޑުމެން މިސާލަކަށް މީހަކަށް ސަޖިދައެއް ނުކުރޭ. އޭނަ ބޭނުންވީ ބިންމަތީގަ ނަމާދަށް ހުރެފަ ސަޖިދައަށް ދާން ގޮދަޑިއެއް މައްޗަށް، ތަންކޮޅެއް އުސް އައްޓެއް މައްޗަށް. ރަނގަޅުތަ؟ ނޫން. އޭނާ ކުރަން ޖެހޭނީ އިށީނދެގެން އެހެންވީމަ ނަމާދު. އެހެންވީމަ އޭނާ ބިންމަތީގަ ނަމާދަށް ހުރެފަ އުސް އެއްޗެއްގަ ސަޖިދަކޮށްގެން ނުވާނެ. އެނގޭ؟ ބަލި މީހެއް ކަމުގަ ވީ ނަމަވެސް. ބަލި މީހާ ވެސް އުސް އެއްޗެއް މައްޗަށް ސަޖިދަ ގޮސްގެން ނުވާނެ. އޭނާޔަށް ބިންމައްޗަށް ސަޖިދަ ނުޖެހެންޏާ ކިހިނެއް ހަދާނީ؟ އޭނާ ގޮނޑީގަ އިނދެގެން ނަމާދު ކުރާނެ. އެހެންވީމަ އޭނާ ބިންމަތީގަ ހުރެފަ ސަޖިދަ ޖަހަންވީމަ އުސް އެއްޗެއް މަތީގަ ސަޖިދައަށް ހުރެގެން ސަޖިދައަށް ގޮސްގެން ނުވާނެ. އެހެންވީމަ އުސް އެއްޗެއް މައްޗަށް ސަޖިދަ ކުރުމަކީ ކޮންކަހަލަ ކަމެކޭ؟ އެހެންވީމަ އޭނާ ވާޖިބުގެން ވަނީ ކޮންތާކަށް ސަޖިދަ ކުރުން؟ ބިންމައްޗަށް ސަޖިދަ ކުރުން. اعتدلوا في السجود، ތިޔަބައިމީހުން ސަޖިދަ ކުރުމުގަ ޢަދުލުވެރިވާށޭ. އަދި މޮއްތި ޙަދީޘް ކުރާ، ولا يبسط أحدكم ذراعيه انبساط الكلب. ދެން މިހާރު މިއަންނަނީ މި ވާހަކަ. ސަޖިދާގަ ހުންނަ ދެ އަތްދަނޑިމަތި ބިންމަތީގަ ޖެއްސުން. ކުއްތާ ބަނޑުޖަހާހެން ސަޖިދަ ކުރުން މީ މަނާ ކުރެފަ އޮތް ކަމެއް. ކޮބާ ކުއްތާ ބަނޑުޖަހަނީ ކިހިނެއްކަން އިނގޭތަ؟ ދެ އަތުގަ މިތަން ޖައްސާގެން އޮންނާނީ. ދެ އަތުގަ މިތަން ޖައްސާގެން އޮންނާނީ. އެގޮތަށް ސަޖިދަ ގޮތަކީ މަނާ ކުރެފަ އޮތް ކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ އޮތީ، ތިޔަބައިމީހުން ސަޖިދަ ނުކުރާށޭ ކުއްތާ ބަނޑުޖަހާހެން. އެހެންވީމަ ދެ ކަމެއް މިހާރު ދެ ޖަނަވާރެއް ނަމާދު، ދެ ޖަނަވާރެއް ކުރާ ކަންތައް ކުރުން މަނާ ކުރެފަ އޮތީ. އެ ކޮން ދެ ޖަނަވާރެއް؟ ޖަމަލު. ޖަމަލު ތިރިވާހެން ތިރި ނުވަންވީ؟ ސަޖިދަޔަށް ނުދާން. ވަރަށް ރަނގަޅު. ޖަމަލު އިށީންނަ ގޮތަށް ސަޖިދަޔަށް ނުދިޔުން ދޯ؟ ޖަމަލު އިށީންނަ ގޮތަށް. ދެން ކޮން ކަމެއް؟ ކުއްތާ ބަނޑު ޖަހާހެން ސަޖިދާގަ ނޯތުން. ކިހިނެއް އެއީ؟ ކިހިނެއް ދައްކާލަބަލަ؟ މިތަން ޖައްސާގެން ސަޖިދާގަ އޮތުން. ވަރަށް ގިނަ ކުދިން ތިބޭނެ. ވަރަށް ގިނަ ކުދިން ތިބޭނެ އިނގޭ. ވަރަށް ގިނަ ކުދިން ތިބޭނެ ކުއްތާ ބަނޑު ޖަހާހެން އޮންނަ ގޮތަށް ސަޖިދާގަ. އެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ މިއޮތީ، ولا يبسط أحدكم ذراعيه انبساط الكلب. ކުއްތާ އަތްޖައްސާހެން މިތަން އަތްދަނޑި ޖައްސާގެން ނޯންނައްޗޭ. އެހެންވީމަ އަޅުގަނޑު ޖައްސާނީ ކޮންތަނެއް ސަޖިދާގަ އޮންނައިރު؟ އަތްތިލަ. އެހެންވީމަ ހަތް ގުނަވަނެއްގެ މައްޗަށް ސަޖިދަ ކުރަން އަމުރު ކުރެވި. މިތަން ހިމެނޭތަ؟ މިތަނެއް ނުހިމެނޭ. އެހެންވީމަ ހުރިހާ ކުދިން ރަނގަޅަށް ސަޖިދަ ޖަހާބަލަ. އުސްތާޛު ބަލާ ރަނގަޅަށްތޯ ސަޖިދަ ކުރަނީ. ސަޖިދަ ޖަހަން ޖެހޭތީ ގޮތަށް. ވަރަށް ރަނގަޅު. އަތްދަނޑި ޖައްސާނެތަ؟ އަތްދަނޑި ޖެއްސުމަކީ އެއީ ކޯއްޗެއް ސަޖިދަ ކުރާ ގޮތެއް؟ ކުއްތާ ބަނޑު ޖަހާ ގޮތް އެއީ. ކުއްތާ ބަނޑު ޖަހާ އޮންނަ ގޮތް. އެހެންވީމަ ދެ ޖަނަވާރެއްގެ ފިޢުލު މަތީ މަނާ ކުރެފަ. އެ ފުރަތަމަ ފިޢުލަކީ ކޯއްޗެއްގެ؟ ޖަމަލު. ޖަމަލު އިށީންނަހެން ކިހިނެއް؟ މިހެން ހަދާ ވެއްޓި ނުގަންނާށޭ ދޯ؟ ދެން ކިހިނެއް؟ ސަޖިދަން އޮންނައިރު، ސަޖިދަން އޮންނައިރު މިތަން ޖައްސާގެން ނޯންނާށޭ. ވަރަށް ރަނގަޅު، ވަރަށް ރަނގަޅު. ބެލިންތަ ހުރިހާ ކުދިން ވީޑިއޯ ޖަމަލު ބަނޑު ޖަހާ ގޮތް؟ އުސްތާޛު ހަވާލުކުރަން އެއްދުވަހު އެކްސްޕެރިމެންޓެއް ވެސް ހަދަން. ހެދިންތަ؟ ފެން ޖެހޭތަ؟ ފެނެއް ނުޖެހޭ ދޯ؟ ދިއްލިފަ ދޯ ހުންނަނީ؟ ދިއްލިފަ ހުންނަނީ ދޯ؟ އެކްސްޕެރިމެންޓް ހެދިންތަ؟ ކިހިނެއް ހުންނަނީ؟ ދިއްލިފަ ހުންނާނެ. ދެން ކޮން ކުދިންނަށް ކިޔާދިނީ؟ ހިނާގަންނަ ގޮތް ކިޔާދިނީ ކޮން ކުދިންނަށް؟ ހިނާގަންނަ ގޮތް ކިޔާދިނީ ކޮން ބައެއް؟ ވަރަށް ރަނގަޅު، ވަރަށް ބަރާބަރު. އެހެންވީމަ މިތަނުން ކިޔާދޭ ފިލާވަޅު ޖެހޭނެ ގެޔަށް ގޮސް ކިޔާދޭން. ކުދިން ކައިރީ ބުނަން ޖެހޭނެ ކުއްތާ ބަނޑު ޖަހާދޭހެން ބަނޑު ނުޖަހާށޭ ސަޖިދާގަ. އިނގޭ؟ ސަޖިދާގަ އޮންނާނެ ކިހިނެއް؟ އަތްތިލަ ޖައްސާގެންނޭ. ޖަމަލު ވެއްޓެގަންނަހެން ވެއްޓެ ނުގަންނައްޗޭ. ކޮންތަނެއް ފުރަތަމަ ޖައްސަންޖެހޭ ސަޖިދައަށް ދާއިރު؟ އަތް. ވަރަށް ރަނގަޅު. ހަނދާން ކުރަން ޖެހޭނެ، ކިޔާދޭން ޖެހޭނެ މި ވާހަކަތައް. އެހެންވީމަ ފިޤުހުވެރި ދަރިފުޅަކީ މީ ބައިވަރު ފިޤުހުވެރިން އުފެއްދުމުގެ ބޭނުން. ތި ހުރިހާ ކުދިންނަކީ މިހާރު ފިޤުހުވެރިން އިންޝާﷲ. މި ޕްރޮގްރާމް ނިމޭއިރު ކިޔާދޭން ޖެހޭނެ ހުރިހާ ގޭ ކުދިންނަށް. އިނގޭ؟ އަނގައިން ވައިލުން ނަމާދުގަ ކުރުން މަކުރޫހަ ކަމެއް މީ. ބައެއް ކުދިން އަނގައިން ވައިލާނެ، ވައި ބޭރުކުރަން. ރަނގަޅުތަ؟ ގަސްތުގަ. ނަމާދުގަ މަކުރޫހަ ކަމެއް އެއީ. ނަމާދު ކޮށްގެން ނުވާނެ. ވާހަކަ ދައްކަން އިންނަ މީހަކަށް ނުވަތަ ނިދާފަ އޮންނަ މީހަކަށް ކުރިމަތިލާގެން ނަމާދު ކޮށްގެން ނުވާނެ. މިސާލަކަށް އަޅުގަނޑުމެން ނަމާދަށް އައިރު އޮތީ މީހަކު ނިދާފަ. އަޅުގަނޑުމެން އެމީހާ މި ހެދެނީ ސުތުރާއަކަށް. ރަނގަޅުތަ؟ ރަނގަޅެއް ނޫން. ދެމީހަކު ތިބި ވާހަކަ ދައްކަން. އަޅުގަނޑުމެން މި ހެދީ އެދެމީހުން ސުތުރާއަކަށް. ރަނގަޅުތަ؟ ހަދާގެން ނުވާނެ. އެހެންވީމާ، ނަމާދަށް ހުންނަން މި ނަމާދު ކުރަން ޖެހޭނީ، މިސާލަކަށް މަޑުމަޑުން ރީތިކޮށް ހިމޭނުން އިންނަ މީހަކަށް ކުރިމަތިލާގެން. އެމީހަކާ ސުތުރާއަކަށް ހަދާގެން ނަމާދު ކުރެވިދާނެ. އެކަމަކު، ސުތުރާއަކަށް ހެދޭދާނެތަ ނިދާފަ އޮންނަ މީހަކަށް؟ ނިދާފަ އޮންނަ މީހަކަށް ނުހެދޭނެ ދޯ؟ ހަމަ އެގޮތަށް ވާހަކަ ދައްކަން ތިބޭ ދެމީހުން ހެދޭނެތާ އޭގެ ތެރެއިން މީހަކު؟ ނެހެދޭނެ. ވަރަށް ރަނގަޅު، ވަރަށް ރަނގަޅު. އިމާމު މީހާއަށްވުރެ އަވަސް ނުވުމާ ބެހޭގޮތުން ޙަދީޘް ކުރާ އޮތީ، أما تخشى أحدكم إذا رفع رأسه قبل الإمام أن يجعل الله رأسه رأس حمار أو يجعله الله صورته صورة حمار. މި ޙަދީޘް ދަސްކުރަން އިނގޭ. ތިނިން ދޯ މި ޙަދީޘް ދަސްކުރަން. އިމާމު މީހާއަށްވުރެ ކުރިން ބޯ އުފުލާ މީހާ ﷲ ތަޢާލާ އޭނާގެ ބޯ ޙިމާރެއްގެ ބޮލަށް ނުވަތަ އޭނާގެ ސޫރަ ޙިމާރެއްގެ ސޫރައަށް ބަދަލު ކުރައްވާނެ ބިރުވެތިވާށޭ. މި ޙަދީޘް ދަސްކުރީ ކޮން ކުދިންނެއް؟ ވަރަށް ރަނގަޅު. ޙަދީޘް ދަސްކޮށްފި ދޯ؟ ނަމާދު ކުރުން މަނާ ކުރެވިފައިވާ، ނަމާދު ކުރުން މަނާ ކުރެވިފައިވާ ތަންތަން. މުޅި ބިންމަތި ﷲ ތަޢާލާ ލެއްވީ މި އިސްލާމް ދީނުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށްޓަކާ ޠާހިރު ތަނެއްގެ ގޮތުގަ. ބިމުގެ ކޮންމެ ތަނެއްގަ ވެސް ނަމާދު ކުރެވޭނެ މިތަންތަން ފިޔަވާ. އަޑުއަހައްޗޭ. ފުރަތަމަ ކަމަކަށް ކޮންތަނެއް؟ ޖަމަލު ކޮށީގަ ނަމާދު ކުރުން. ޖަމަލަކީ ކުދިންނަށް އިނގޭތަ؟ ޖަމަލު އަޑުއަހައްޗޭ. އަޑުއަހައްޗޭ. ޝައިޠާނީ ބާރު ވަރަށް ގަދަ އެއްޗެއް ދޯ؟ ޝައިޠާނީ ބާރު ވަރަށް ގަދަ އެއްޗެއް އެއީ. ޝައިޠާނީ ބާރު ވަރަށް ގަދަ އެއްޗެއް ޖަމަލަކީ. އެހެންވީމައްޔޭ ޢިލްމުވެރިން ވިދާޅުވަނީ، އިނގޭތަ ޖަމަލެއް އެއްފަހަރު ކުރި ކަމެއް؟ އަޑުއަހައްޗޭ. ޖަމަލެއް އެއްފަހަރު ކުރި ކަމެއް ކުޑަކުއްޖެއްގެ ބޯ ކައިލި. ކުޑަކުއްޖެއް، ތުއްތު ކުއްޖެއްގެ ބޯ ޖަމަލު ކުރި ކަމެއް ކައިލި. މީހުންގެ ބޮލުގެ ސިފަ ވެސް ދޯ؟ ލާ، ވަރަށް ބޮޑުވާނެ ޖަމަލުގެ އަނގަ. އެހެންވީމަ މީހަކު ނަމާދު ހުއްޓަ ޖަމަލު އައިސް އެމީހަކަށް ޝައިޠާނާ ބުނެފާނެ ޖަމަލު ކައިރީގަ އެމީހަކަށް ގެއްލުމެއް ދޭށޭ ވެސް. ދޯ؟ ބުނެފާނެއްނު. އެހެންވީމަ ޖަމަލު ކޮށީގަ ނަމާދު ކުރުން މަނާ. އެހެން ކޮރެކޮރީގަ ނަމާދު ކުރެވޭނެ. ނަޖިސް ނެތް ހިސާބުގަ. މިސާލަކަށް ޖަމަލު ނާންނަ ހިސާބު ހުންނާނެ ކޮށްޓެއް ޖަހާ މީހަކު ނަމާދު ކުރަން ނަޖިސްތައް ނެތް ހިސާބު، ޠާހިރު ހިސާބު. އެކަމަކު ޖަނަވާރުތަކަށް އައިސް އުޅެވޭ ހިސާބެއް. އެ ހިސާބުގަ އޭނަ ނަމާދު ކުރެވޭނެ. އެކަމަކު ޖަމަލު ކޮށީގަ އޭނަ އެތަން ހުއްޓަ އޭނަ މަރާވެސް ލާފާނެ ޖަމަލު ދޯ؟ ނޫންތަ؟ އެއްފަހަރު ޖަމަލެއް ކުރާ ކަމަކީ، ޖަމަލު ރުޅިއައިސް އިނގޭ. ޖަމަލު ރުޅިއައިސް ދެން މި ކުރާ ކަމަކީ، އަޑު، ޖަމަލު މި ކުރާ ކަމަކީ، ޖަމަލު ރުޅިއައިސްގެން އުޅޭކަން އެބަ އިނގޭ ޖަމަލު ބަލަހައްޓާ މީހާޔަށް އިނގޭ. ދެން ޖަމަލު އެބަ އިނގޭ، ޖަމަލު ބަލަހައްޓާ މީހާ އިނގިއްޖެ މީތި އެމީހާ ދެކެ ރުޅިއައިސްގެން އުޅޭކަން. ދެން އެމީހާ މި ކުރި ކަމަކީ، އެތަނުގަ ޖަމަލު ކޮށި ކައިރީގަ ޓެންޓެއް ޖެހި. ޓެންޓެއް ޖަހާފަ އިރުއޮއްސެން ފެށީމަ މި ކުރި ކަމަކީ އެ ޓެންޓު ތެރެއަށް ވަންނަތަން ޖަމަލަށް މި ދެއްކީ. ދެން ޖަމަލަށް ހީކުރީ ދެން އެމީހާ ޓެންޓު ތެރޭ އޮތީ ނިދާށޭ. ދެން އެމީހާ ކުރަން އެފަރާތުގަ އިން ދޮރެއް ހުޅުވައިގެން ޖަމަލަށް ނުފެންނަ ގޮތަށް ނިކުމެ ގޮސް ދުރުގަ މިހުރީ ބަލަން ވެގެން. އެއްކަލަ ޖަމަލު އިރުއޮއްސުނީމަ ކުރި ކަމަކީ ކޮށި ވައްޓާލާފި. ކޮށި ވައްޓާލާފަ ނިކުމެ އެއްކަލަ ޓެންޓުގެ މައްޗަށް ވެއްޓެގަނެ، ވެއްޓެގަނެ، އެތައް ފަހަރު ތެދުވެފަޔާ ވެއްޓެގަނެ، ތެދުވެފަޔާ ވެއްޓެގަންނަނީ. ދެން ޖަމަލު ހިތަށް އެރި މިހާރު އޮންނަ އެމީހާ މަރުވެފައްޔޭ. ދެން ޖަމަލު ދިޔައީމަ ދެން އެއްކަލަ މީހާ ދުރުގަ ހުރީ ބަލަން. ހުރެފަ އައިއްސަ ޖަމަލާ ދިމާލަށް ބަލާލަފަ ހޭން ފަށައިފި. ހޭން ފެށީމަ ޖަމަލު ދެރަވެގެން ޖަމަލުގެ ބޯ ފާރުގަ މިހެން ތަޅާ، ތަޅާ، ތަޅާ ޖަމަލު އަމިއްލަ މަރުވި. އިނގޭތަ؟ އެހެންވީމަ ޖަމަލަކީ ވަރަށް ރުޅިގަދަ އެއްޗެއް، ޝައިޠާނީ ބާރު ހުންނަ އެއްޗެއް. ޖަމަލު އަމިއްލަ މަރުވި، ޖަމަލު ބޭނުންވި ކަންތައް ކާމިޔާބު ނުވީމަ. އެހެންވީމަ ޖަމަލު ހުރެދާނެ މީހަކަށް ގެއްލުމެއް ދޭން. އެހެންވީމަ ޖަމަލު ކޮށީގަ ނަމާދު ކުރުން ރަނގަޅުތަ؟ ރަނގަޅެއްނު، ވަރަށް ރަނގަޅު. ދެވަނަ ކަމަކަށް، ޤަބުރުސްތާނުގަ ނަމާދު ކުރުން. ޤަބުރުސްތާނުގަ ކުރެވޭނެ އެންމެ ނަމާދެއް. ކޮން ނަމާދެއް؟ ކަށު ނަމާދު. މިސާލަކަށް، ކަށު ނަމާދު ނުކޮށް މީހަކު ވަޅުލިކަން ޔަގީން ވެއްޖެ، އެމީހާގެ ޤަބުރު ކައިރިއަށް ގޮސް ނަމާދު ކުރަންވީ. އެމީހާ ޤަބުރު ކައިރިއަށް ގޮސް ޤަބުރު މަތީގަ ނެތި ނަމާދު ކުރަންވީ. ކަށު ނަމާދަކީ ސަޖިދަ ކުރާ ނަމާދެއްތަ؟ ނޫން. އެހެންވީމާ، ކަށު ނަމާދު ނޫން އެއްވެސް ނަމާދެއް ނުއެއް ކުރެވޭނެ. ހަމައެކަނި ސަޖިދަ ނުޖަހާ ނަމާދަށް ކުރާނީ ކޮން ނަމާދެއް؟ ކަށު ނަމާދު. ކަށު ނަމާދު. އެހެން ހުރިހާ ނަމާދެއްގެ ސަޖިދަ ކުރާނެ. އެހެންވީމާ، ކަށު ނަމާދު ނުކުރެ ވަޅެއް ނުލެވޭނެ މުސްލިމަކު. ކަށު ނަމާދު ކޮށްފަ ވަޅުލަން ޖެހޭނެ. އެހެންވީމާ، ޤަބުރުސްތާނުގަ ނަމާދު ކުރުން ރަނގަޅުތަ؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އޮތީ، ولا تجعل قبري عيدا. ތިޔަބާ މީހުން، ތިމަން ކަލޭގެފާނު ޤަބުރުފުޅު ނަހަދައްޗޭ ޢީދަކަށް. ولا تجلسوا على القبور. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި، ތިޔަބާ މީހުން ޤަބުރުތަކުމަތީގައި ނީށީންނާށޭ. ولا تصلوا عليها. އަދި އެތަންތަނުގަ ނަމާދު ނުކުރާށޭ. އެހެންވީމާ ތިކުދިން ބަލާ. ތިކުދިން ބަލާ، ޤަބުރުސްތާނަށް ގޮސްތަ ޤަބުރުގެ މަތީގަ، މަހާނަ މަތީގަ އިށީނދުމަކީ ވެސް މަނާ ކަމެއް. މަހާނަ މަތީގަ އެހެން އިށީނުން ވެސް މަނާ ކުރުން. އަދި އެއްވުރެ ލުއި ކަމެއް އެއީ ކޮޅަށް ހުރުން. ކޮޅަށް ހުރުން ރަނގަޅުވާނެތަ އެހެންވީމާ؟ ރަނގަޅެއް ނުވާނެ. މަހާނަ މަތީގަ އިށީނުން މަނާ ކުރެފަ އެއްވުރެ ފަސޭހަ ކަމެއް ކޮޅަށް ހުރުން. އެހެންވީމާ އެއްވުރެ ބޮޑު ކަމެއް މަނާ ކުރެފަ އޮތިއްޔާ، އެއްވުރެ ކުޑަ ކަމެއް ވެސް މަނާވާނެ. އެހެންވީމާ ޤަބުރު މަތީގަ ކޮޅަށް ހުރެވޭނެތަ؟ ނުހުރެވޭނެ. ޤަބުރު މަތީގަ އިށީނދެވޭނެތަ؟ ޤަބުރު މަތީ ނަމާދު ކުރެވޭނެތަ؟ ނުކުރެވޭނެ. އެހެންވީމާ މިސްކިތެއްގަ ޤަބުރެއް އޮތްކަމުގަ ވެއްޖިއްޔާ، ޤަބުރު މަތީގައި ނަމާދެއް ނުކުރެވޭނެ. އެހެންވީމާ ޤަބުރުސްތާނުގަ ނަމާދު ކުރުން މަނާތަ؟ ހުއްދަތަ؟ މަނާ ކުރެވިފަ ވަނީ. ކޮން ނަމާދެއް އެކަނި ކުރެވޭނެ ހަމައެކަނި؟ ކަށު ނަމާދު. ވަރަށް ރަނގަޅު. ފާހާނާގަ ނަމާދު ކުރުން. ފާހާނާގަ ނަމާދު ކުރެވޭނެތަ؟ ނުކުރެވޭނެ. ފާހާނާއަކީ ވަރަށް ރަނގަޅު. އެންމެ ހަޑިތަން، އެންމެ ގިނަ ޝައިޠާނުންތައް ގިނަ ތަން އެއީ ފާހާނާ. ފާހާނާއަކު ނަމާދެއް ނުކުރެވޭނެ. ދިރޭ ތަކެތީގެ ސޫރަ ބަހައްޓާފަ ތަންތާ ނަމާދު ކުރުން. ސުބްޙާނަﷲ. ކަންތައް އަޖައިބެއް އޮތީ. އަޅުގަނޑުމެން ކޮޓަރިތަކުގަ އެހެން މީހުން ހުންނަ ސޫރަތަކާ އެއްޗެހި ނަގަން. ކީއްވެގެން؟ ނަމާދު ނުކުރެވޭ ތަނަކަށްވާތީ. އެހެންވީމަ ނަމާދު ކުރުން މަނާ ކުރެވިފައިވާ ތަންތަނުގެ ތެރޭގަ އެބަ ހިމެނޭ ދިރޭ ތަކެތީގެ ސޫރަތައް މީ ހިއްޕާފަ ހުންނަ ތަންތަން ނޫނީ ކުރަހާފަ ބުދު ހަދާފަ ހުންނަ ތަންތަން. މިކަމާ ބެހޭ ގޮތުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާ އޮތީ، ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާ ވިދާޅުވަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޚަމީޞާއެއްގަ މި ނަމާދު ކުރެއްވިއޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަމާދު ކުރެއްވިއޭ ޚަމީޞާއެއްގަ. އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެތަނުގަ ސޫރަ ހުރިކަން އެނގިވަޑައިގަތުމުން އެތަން ދޫކުރެއްވިއޭ. އެތަނުގަ ސޫރަތަކެއް ހުރިކަން އެނގުމުން ނަމާދު ދޫކޮށްލެއްވިއޭ. އެހެންވީމާ އެކަމުން އެނގެނީ ނަމާދު ކުރުން ރަނގަޅުތަ؟ ބުދު ހުންނަ ތަންތަނުގަ ދިރޭ އެއްޗެއްގެ ސޫރައެއް ކުރަހާފަ، ބުދެއް ބަހައްޓާފަ ރަނގަޅުތަ؟ އެހެންވީމާ އަޅުގަނޑުމެން ނަމާދު ކުރާ ތަނުން ޖެހޭނެ އެއްޗިހި ނެރެ ބޭރުކުރަން. އެހެންވީމާ ކޮޓަރީގަ ހުންނަ ފޮޓޯތަކާ، ކޮޓަރީގަ ހުންނަ ބުދުތަކާ މި އެއްޗިތައް ބެހެއްޓުން ރަނގަޅުތަ؟ ރަނގަޅެއް ނޫން. ކީއްވެގެން ބެހެއްޓުން ރަނގަޅު ނޫނީ؟ ނަމާދެއް ނުކުރެވޭނެ. ނަމާދެއް ނުކުރެ. އެހެންވީމާ އަޅުގަނޑުމެން ގެއަށް ގޮސް ޖެހޭނެ މިއަދު މަންމަމެން ކައިރީ ބުނަން، ބައްޕަމެން ކައިރީ ބުނަން، ކޮޓަރީގަ ނަމާދު ނުކުރެވޭ ތަނެކޭ މީ. އަޑުއަހާ. ކޮޓަރީގަ މީ ނަމާދު ނުކުރެވޭ ތަނެކޭ. ކީއްވެގެން ނަމާދު ނުކުރެވެނީ އެތަންތަނުގަ؟ ސޫރަ ބަހައްޓާފަ ހުރީމަ، ބުދު ބަހައްޓާފަ ހުރީމަ، މިސާލަކަށް ހުރެދާނެ ޑޯލްއެއް ބަހައްޓާފަ. ރަނގަޅުތަ؟ އެ ޑޯލް ޖެހޭނެ ނެރެލަން. އެހެންވީމަ ނަމާދު ކުރެވޭ ތަނަކަށް ޖެހޭނެ އަޅުގަނޑުމެން ގޯތިތަން ހަދަން. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ގެއަށް ގޮސް މިއަދު ޖެހޭނެ ކުރަން ޖެހޭ ދެވަނަ ޓާސްކެއް މީ. ފުރަތަމަ ޓާސްކާ ކޮން ކަމެއް ހަވާލު ކުރީ؟ އޭތި ހަވާލުކޮށްފީމެއްނު. ދެވަނަ ޓާސްކެއް. ދެވަނަ ޓާސްކަކީ ކޮޓަރި ތެރޭގަ ހުރި ހުރިހާ ބުދުތަކާ، ފޮޓޯތަކާ މަންމަމެން ކައިރީ ބުނެގެން ނަގާނެ. ތިކުދިން އަމިއްލައަށް ނަގަން އުޅެގެން ގެއްލުމެއް ވެދާނެ. މަންމަ ކައިރީ ބުނާނީ މަންމާ މި ކޮޓަރިއަކު ނުކުރެވޭނެ ނަމާދެއް މިހާރަކު. އެހެންވީމަ މި އެއްޗިހި ޖެހޭ ނެރެން މިތަނުން. އެހެންވީމަ ކޮޓަރީގަ ހުރި ބުދުތަކާ، ސޫރަތަކާ އެއްޗިތައް ޖެހޭނެ ނެރެލަން. ނަމާދު، ޤަބުރުސްތާނުގަ ނަމާދު ނުކުރުމާ ބެހޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، لا تجلسوا على القبور ولا تصلوا إليها. ތިޔަބާ މީހުން މަހާނަ މަތީގަ ނީށީންނާށޭ. އަދި އެތަނުގަ ނަމާދުވެސް ނުކުރާށޭ. އެހެންވީމަ މިއަދު މިދިނީ ދެ ޙަދީޘް ދަސްކުރަން. لا تجلسوا على القبور ولا تصلوا عليها، ولا تصلوا إليها. ކުރީފަހަރު ދިން ޙަދީޘެއް ދޯ؟ މިއަދު ވަރަށް ރަނގަޅަށް ކުދިންތައް އަޑުއަހާ. އެހެންވީމަ ދެން ދުވަހަކުވެސް އުސްތާޒު ދޭނަން އިނާމެއް. ކޮންމެ ދުވަހަކުވެސް ދޭނަން. އެހެންވީމަ ކުލާހުގަ ވަގުތުން ޖަވާބު ދޭ ކުދިންނަށް ދޭނަން އިނާމު. އިނގޭ؟ މިއަދު އެ ލިބުނީ ކޮން ކުއްޖަކަށް؟ 119 އެއް ދޯ؟ 119 މިއަދު ލިބިއްޖެ އިނާމެއް. އެހެން އުސްތާޒު ހަވާލުކުރި މިހާރު ކޮން ކުދިން ދަލީލު ދަސް ނުކުރަނީ؟ ދަލީލު ދަހެއް ނުކުރަން. އެއީ ގަބުރަށް އަޅުކަން ކުރެވިދާނެތީ. ގަބުރަށް އަޅުކަން ކުރެވިދާނެތީއޭ. އިނގޭ؟ އެމިޔާ ޤަބުރުސްތާނުގަ ނަމާދު ކުރުން އޮތީ މަނާ ކުރެވިފަ. އެމިޔާ މިއަދުގެ ފުރަތަމަ ސުވާލު. އުސްތާޛު ކުރާނަން މި ދަލީލުމެ ސުވާލު އިނގޭ. 147. 147. ސުވާލަކީ، ނަމާދުގެ ރުކުންތަކުގެ ތެރެއިން ދެ ރުކުނެއް ބުނެދޭށޭ. ނަމާދުގެ ރުކުންތަކުގެ ތެރެއިން ދެ ރުކުނެއް. އެނގޭ؟ ވަރަށް ބައިވަރު 14 ރުކުނެއް ކިޔެވި ނަމާދުގަ. 14 ރުކުން. ނަމާދުގަ 14 ރުކުނެއް ވާކަމަށް ކިޔެވެން. އޭގެ ތެރެއިން ހަމަ ދެ ރުކުން، އެންމެ ދެ ރުކުން. ކޮބާ؟ ކީކޭ؟ ވުޟޫ ކުރުމޭ؟ އޮހޮ، ނަމާދުގަ، ނަމާދު މި ގަމަތްދޭ ހިސާބުން ފެށިގެން ގޮސް ސަލާން ދިނުމާ ދޭތެރޭގަ 14 ރުކުން. ވުޟޫ ކުރުމަކީ ނަމާދުގެ ޝަރުތެއް. ކީކޭ؟ ފަރާތް ފަރާތަށް އެނބުރުން. ނުބެލުން. އޮހޮ، އޮހޮ. އެއީ ނަމާދުގެ މަކުރޫހަ ކަންތައްތައް، ނަމާދު ބާޠިލުވާ ކަންތައްތައް. ނަމާދުގެ ރުކުނެއް، 14 ރުކުނެއް އުސްތާޛު ކިޔެވިން. ކޮން ކުދިންނަށް ހަނދާން ހުރީ؟ ނަމާދުގެ 14 ރުކުންގެ ތެރެއިން ދެ ރުކުން ބުނެދެންވީ. ރުކުނަކީ އެއީ އަޅުކަމުގެ ކޮންމެހެން ހުންނަން ޖެހޭ ކަމެއް. އެއިން ކަމެއް ނެތެއްޖިއްޔާ ބާޠިލުވާނެ އަޅުކަން. ކޮބާ؟ ކީކޭ؟ ކީކޭ ބުނީ؟ ނަމާދުގަ ވައެއް ޖެހުން. ނޯ. ނަމާދުގެ ރުކުނެއް. އެހެން ކުއްޖަކަށް އުސްތާޛު ސުވާލު ކޮށްލާނަން އިނގޭ. 14 ރުކުން އުސްތާޛު ދަސްކޮށްދިން. 146. ކޮބާ 146؟ 146. އިނާމެއް ލިބިއްޖެ އެއްފަހަރު. ނަމާދުގެ ދެ ރުކުން ބުނެދެންވީ އުސްތާޛަށް. ހަމަ އެންމެ ދެ ރުކުން ބުނެދޭނެ. 14 ރުކުން އުސްތާޛު ކިޔާދޭނެ. ކީކޭ؟ ނަމާދަށް ކުޅުނުޖެހުން. އޮހޮ، އޮހޮ. ކުޅުނުޖެހުން. ނަމާދުގެ ރުކުންތައް. ނަމާދުގެ ރުކުންތައް. ދެ ރުކުން ބުނެދެންވީ އުސްތާޛަށް. އަދި ހަނދާން ކޮށްލަބަލަ. މަޑުކުރޭ، މަޑުކުރޭ. މަޑުކުރޭ، މަޑުކުރޭ. ކޮންމެ ރަކުޢަތެއްގަ ސޫރަތުލް ފާތިޙާ ކިޔުން. ވަރަށް ރަނގަޅު. ދެން ދެވަނަ ކަމެއް. ދެން ވެސް ކުއްޖަކަށް ހެލްޕް ނުވާތޭ. ދެން ވެސް ކުއްޖަކަށް ހެލްޕް. ހެލްޕް ނުކުރާތޭ. އިނގޭ. އެއީ ނަމާދުގެ ރުކުނެއް. ކޮންމެ ރަކުޢަތެއްގަ ސޫރަތުލް ފާތިޙާ ކިޔެވުން. ދެން ދެން ކޮން ކަމެއް؟ އެ؟ ވަރަށް ފަސޭހަ. މިހާރު ނަމާދު ވިސްނާލަބަ، ނަމާދުން ފެށިގެން ގޮސް ހުރިހާ ބައިތަކެއް ވިސްނާ، ނަމާދުގެ ރުކުނެއް އޭގެ ތެރެއިން. އަހަ، އަހަ، އެ ސޫރަ ކިޔުމަކީ އެއީ ސުންނަތެއް. ނަމާދުގެ ރުކުނެއް ނޫން އެއީ. ރުކުނެއް އަޅާފިއްޔާ ނަމާދު ބާޠިލުވާނެ. ނަމާދުގަ ބާޠިލުވާނެ ނަމާދުގެ ރުކުނެއް އަޅާފިއްޔާ. ހަނދާންކޮށްބަލަ. އަހަ. ކީކޭ؟ ހުރިހާ ރަކުޢަތެކެއް ހަމަކުރުން. ނަމާދުގެ ރުކުނެއް. އުސްތާޛު ކިޔާދިނީ ވަކިވަކިން، ވަކިވަކިން ހުރި ރުކުންތަކެއް ނަމާދުގަ. ސޫރަތުލް ފާތިޙާ ކިޔެވުން، އެހެން ގޮސް ކިޔާދިނީ 14 ރުކުނެއް އުސްތާޛު ކިޔާދިނީ. ހަނދާން އެބަހުރި ދެން. އެހެން ކުއްޖަކަށް ފުރުސަތު ދޭނަން އިނގޭ. އެހެންވީމަ އުސްތާޛު ކިޔާ އެއްޗިހި ކުލާހުގަ އަޑު އަހަން އިން ތިބޭ ކުދިންނަށް ވަރަށް ފަސޭހަވާނެ އިނގޭ. އެހެން ދަރިވަރެއް. 160. ކޮބާ؟ 160. 160 ކޮބާ؟ 160. 160 ބެލެން އެހެން ދިމާލަކަށް އުސްތާޛު ގޮވާއިރު. ނަމާދުގެ ރުކުނެއް އުނިވެއްޖެނަމަ ހަދާނީ ކިހިނެއް؟ ނަމާދުގެ ރުކުނެއް އުނިވެއްޖިއްޔާ ކިހިނެއް ހަދާނީ؟ ވަރަށް ރަނގަޅު. ނަމާދުގެ ރުކުނެއް އުނިވެއްޖިއްޔާ ޖެހޭނެ އަލުން އާ ރަކުޢަތެއް ކުރަން. ވަރަށް ރަނގަޅު ޖަވާބު. އެހެންވީމަ އިނާމު 160. އެ ރުކުން އިޢާދަ ކުރެވެންޏާ ޖެހޭނެ އެ ރުކުން އިޢާދަ ކުރަން. ނުކުރެވިއްޖިއްޔާ ޖެހޭނެ އާ ރަކުޢަތެއް ކުރަން. ކޮބާ؟ އުސްތާޛު ރިޕީޓު ވެސް ކޮންމެ ސުވާލު ކުރާނަން އިނގޭ. ފަހަތަށް ދޭ، ފަހަތަށް، ފަހަތަށް. އިންދަ ތަނަށް. އެތަނަށް، އެ ގޮނޑި، އެތަނަށް. ނަމާދުގެ ރުކުނެއް އުނިވެއްޖިއްޔާ ކިހިނެއް ހަދާނީ؟ އަލުން ޖެހޭނީ އެ ރަކުޢަތް ކުރަން. އެ ރުކުން އިޢާދަ ނުކުރެވިއްޖިއްޔާ. މިސާލަކަށް މީހަކު އައްލާހު އަކްބަރު ކިޔާ ތެދުވަން އުޅެނިކޮށް މި ހަނދާން ވިޔާ އަދި އެއް ސަޖިދަ އެބައޮތްކަން. ދެން އޭނާ ދާނީ ސަޖިދަޔަށް. ދޯ؟ އެހެންނު؟ އެކަމަކު އޭނާ ބަރާބަރަށް ތެދުވި އަނެއް ރަކުޢަތަށް. ތެދުވެއްޖިއްޔާ ދެން އޭނާ އެ ރަކުޢަތް ޖެހޭނެ އެ ރަކުޢަތުގެ ބަދަލުގަ އިތުރު ރަކުޢަތެއް ކޮށްފަ ކިހިނެއް ހަދާނީ؟ ކުށު ސަޖިދަ ޖަހާނީ. ވަރަށް ރަނގަޅު. ސަޖިދަ ކުރަން ޖެހޭނީ ކިހިނެއް ހެއްޔޭ ސުވާލު ކުރަނީ 151ކަށް. ކޮބާ 151؟ ކީ 151؟ ސަޖިދަ ކުރަން ޖެހޭނީ ކިހިނެއް؟ ޙަދީޘެއް ވެސް އިންނާ ދަސްކޮށްފަ. ޙަދީޘެއް އިންނާ މާނައިން ދަސްކޮށްފަ. 151. މައިކުން ކިޔާ. ހަދަ؟ ސަޖިދަ ކުރަން ޖެހޭނީ ކިހިނެއް؟ ހަތް ގުނަވަނެއްގެ މައްޗަށް އޮންނަ ސަޖިދަ ކުރުން. އެއީ ކޮބާ ކިޔާބަލަ. އަހަ. ސަޖިދަ ކުރަން ކިޔާދިނީ އުސްތާޛު ހަތް ގުނަވަނެއްގެ މައްޗަށް ސަޖިދަ ކުރަން އަމުރު ކުރެވިފައިވާ ވާހަކަ. ކޮބާ؟ ހަނދާން އެބަހުރި؟ ހަނދާނެއް ނެތް. ކޮން ކުދިންނެއް ހުރި ހަނދާން ހުރީ؟ 118. 118. ސަޖިދަ ކުރަން ޖެހެނީ ކިހިނެއް؟ އިނާމެއް ލިބިއްޖެތަ މިހާރު؟ ސަޖިދަ ކުރަން ޖެހެނީ ކިހިނެއް؟ ކިހިނެއް؟ ހަތް ގުނަވަނެއްގެ މައްޗަށް. ދީބަލަ މައިކު. އުސްތާޛަކަށް ނުވާ އެއްވެސް ވަރަކަށް އަޑެއް. ހިފާބަލަ މައިކުގަ. އެއީ ކޮން ގުނަވަންތަކެއް؟ ކޮނޑު؟ ވަރަށް ރަނގަޅު. ދެފައިގެ ކޮޅު. ނިއްކުރިޔާ. ނިއްކުރިޔާގެ ކޮންތަނެއް ޖައްސަން ޖެހޭނީ؟ ނޭފަތް. ދެން ދެ އަތްތިލަޔާ. ކޮބާ؟ ޖަވާބު ދޭން ނޭނގުނު ދަރިވަރު ޖެހޭނެ އަޑުއަހަން މިހާރު. އުމިރްތު، ތިމަން ކަލޭގެފާނަށް އަމުރު ކުރެވުނޭ ހަތް ގުނަވަނެއްގެ މައްޗަށް ސަޖިދަ ކުރުވަން. އެއީ ކޮން ގުނަވަންތަކެއް؟ ނިއްކުރިޔާ، ދެ އަތްތިލަޔާ، ދެ ކަކުލާ، ދެ ފައިގެ އިނގިލިތަކުގެ ކޮޅާ. ވަރަށް ރަނގަޅު. ދެން އުސްތާޛު ސުވާލު ކޮށްފަ އިނގޭ. ނަމާދުގަ އަތް ނަގަން ޖެހޭ ތަންތަނަކީ ކޮބައި؟ 143. 143 ކޮބާ؟ 143. 143. ނަމާދުގަ އަތް ނަގަން ޖެހޭ ހަތަރު ތަނެއް އުސްތާޛު ކިޔާދިނެ. އެއީ ކޮބާ؟ މައިކު، މައިކު. ފުރަތަމަ އައްތަޙިއްޔާތުން ދެވަނަ ރަކުޢަތަށް ތެދުވަމުން. ދެން ހަށަން ބަންނަމުން. ދެން ރުކޫޢުން ތެދުވަމުން. ދެން އަދި އެއްބައި މަދުވޭ، އެއްތަންކޮޅު މަދުވޭ އެބަ. ވިސްނާލަބަ، ކޮންތަންތަނަކަށް އަތް ނަގަނީ؟ ރުކޫޢަށް ދަމުން. ވަރަށް ރަނގަޅު. ހަތަރު ތަނަކަށް އަތް ނަގަން އޮތީ. ވަރަށް ގާލްސް މިހާރު ވާހަކަ ގިނަ ވެއްޖެ. ހަތަރު ތަނަކަށް އަތް ނަގަން ޖެހެނީ. ކޮން ހަތަރު ތަނަކަކީ؟ ހަށަން ބަންނަމުންނާ، ރުކޫޢަށް ދަމުންނާ، ރުކޫޢުން ތެދުވަމުންނާ. ވަރަށް ރަނގަޅު. ތިންވަނަ ރަކުޢަތަކަށް ތެދުވަމުން. ވަރަށް ރަނގަޅު. އެ މައްސަލައެއް ނެތް. އުސްތާޛު މައްސަލައެއް ނެތް. ކޮބާ މީ؟ އިނާމު ލިބުނު ކުއްޖަކަށް ސުވާލު. މި ސުވާލު ކޮށްފަ އިނގޭ. 110 އިނގޭ. ކޮބާ 110؟ 110އަކަށް ކުރަން އޮތް ސުވާލަކީ، ޖަލްސާ ކުރުމަކީ ކޮބާ ހެއްޔޭ ނަމާދުގަ؟ ނަމާދުގަ ޖަލްސާ ކުރުމަކީ؟ ވަރަށް ރަނގަޅު. ވަރަށް ރަނގަޅު. ޖަލްސާ ކުރުމަކީ އެއީ ދެވަނަ ރަކުޢަތަށް ތެދުވާއިރު މަޑުކޮށްލުން ދޯ؟ މިހެން ސަޖިދައިން ތެދުވެލާފަ، ކުޑަ ވަގުތުކޮޅަކު މަޑުކޮށްލާފަ ތެދުވުމަށް ކިޔަނީ ޖަލްސާ ކުރުމޭ. ޖަލްސާ ކުރުމަކީ ޖަލްސާ ކުރުމަކީ ކޮބައްޔޭ؟ ވަރަށް ރަނގަޅު. އެހެންވީމަ 110 ޖަވާބު ދިމާކުރީ، 110 ރަނގަޅު ޖަވާބު ދީފި. 184. އަވަނަކޮށް 184. ވަރަށް އިނާމު ދޭނެ މިއަދު، ވަރަށް ބާރު އިނާމު ދޭނެ. 184. 106 ކޮބާ؟ 106. 106 ކޮބާ؟ އިނާމު ލިބިއްޖެތަ؟ އަދި ނުލިބޭ. 184 ކޮބާ؟ 184 ކޮބާ؟ 184 ނެތް ދޯ؟ 106، 106 އެބައިނޭ. 106 އެބައިން. 106އަކަށް ސުވާލަކީ، ވުޟޫ ގެއްލިއްޖެ ކަމާމެދު ޝައްކުވެއްޖެ މީހަކަށް. ޝައްކުވި އެމީހަކަށް ވުޟޫ ގެއްލިއްޖެ. އެމީހާ ނަމާދު ދޫކޮށް ދާނީ ހެއްޔޭ ނޫނީ ކިހިނެއް ހެއްޔޭ މީހާ ޢަމަލު ކުރާނީ؟ ނަމާދު ކޮށްގެން ދާނެ. އަހަ. ޝައްކުވެއްޖިއްޔާ ކިހިނެއް ހެއްޔޭ ހަދާނެ؟ ކިހިނެއް ހަދާނީ؟ މަނަކުރޭ، ވުޟޫ ގެއްލިއްޖެ ކަމަށް ޝައްކުވެއްޖިއްޔާ. 184 ދަތި. ވުޟޫ ގެއްލިއްޖެ ކަމަށް ޝައްކުވެއްޖިއްޔާ ކިހިނެއް ހަދާނީ؟ އަހަ، އަދި ތިއެއްނު. ވުޟޫ ގެއްލުނީމަ ދާނީ ނޭފަތުގަ އަތް އަޅައިގެން ދޯ؟ ވުޟޫ ގެއްލިއްޖެކަން ޔަގީން ވެއްޖިއްޔާ ދާނީ ނޭފަތުގަ އަތް އަޅައިގެން. ވުޟޫ ގެއްލިއްޖެ ކަމަށް ޝައްކުވެއްޖިއްޔާ ކިހިނެއް ހަދާނީ؟ އެ؟ ވުޟޫ ގެއްލިއްޖެ ކަމާ މެދު ޝައްކުވެއްޖިއްޔާ ކިހިނެއް ހެއްޔޭ ހަދާނީ؟ ވުޟޫ ކުރަން ދާނީ. އޮހޮ، އަދި ރަނގަޅެއްނު، މަޑުކުރޭ. މަޑުކުރޭ، މަޑުކުރޭ، މަޑުކުރޭ. 184, 184. 184. ވުޟޫ ގެއްލިއްޖެ ކަމަށް ޝައްކުވެއްޖިއްޔާ ކިހިނެއް ހަދާނީ؟ 184އަކަށް އެހެން ސުވާލެއް. އެހެން ސުވާލެއް. ނަމާދުގަ ޤިޔާމުގަ ހުންނައިރު ބަލަން ޖެހެނީ ކޮންތާކަށް؟ އެ؟ ޤިބްލަޔަށް. ކޮންތާކަށް ބަލަން ޖެހެނީ؟ އެ؟ ނަމާދަށް ހުންނައިރު، ޤިޔާމުގަ ހުންނައިރު ބަލަން ޖެހެނީ ކޮންތާކަށް؟ ޤިބްލަ ފަރާތަށް މިއަށް. ތިރިއަށް ބަލަން ޖެހޭ. ނަމާދަށް ހުންނައިރު ބަލަން ޖެހެނީ ކޮންތާކަށް؟ ތިރިއަށް. ތިރިއަކީ ކޮންތަނެއް؟ ސަޖިދަ ޖަހާ ތަނަށް ބަލަން މި ޖެހެނީ. ވަރަށް ރަނގަޅު. 106. 106. 178. 184. 184. 178 ކޮބާ؟ 178. ކޮބާ 178؟ 178 ކޮބާ؟ ނެތް. އިނާމު ލިބިފަ ތިބި ކުދިން ނަންގެ. އިނާމު ލިބިފަ ތިބި ކުދިން ނަންގެ. އިނާމު ލިބިފަ ތިބި ކުދިން ނަންގެ އުސްތާޛު. 178. 178 އެބަ އިނޭ. 178އާ ކުރަން އޮތް ސުވާލަކީ، ފާތިޙާ ސޫރަތާ ނުލާ ނަމާދު ޞައްޙަވާނެތަ؟ ނަމާދު ޞައްޙަވާނެތަ ފާތިޙާ ސޫރަތް ނުކިޔަވާފިއްޔާ؟ ނުވާނެ. ކިހިނެއްވާނީ ނަމާދަށް؟ ނަމާދު؟ ނަމާދު ކިހިނެއްވާނީ؟ ނަމާދު ބާޠިލުވާނީ ދޯ؟ ޞައްޙައެއް ނުވާނެ ދޯ؟ ވަރަށް ރަނގަޅު. އެހެންވީމަ ދަލީލަށް ޖެހުނީ އިނގޭ. އިނާމު ނުލިބޭ ކުއްޖެއް އެބަހުރިތަ މިހާރު އެއްވެސް ވަރަކަށް؟ އެއްވެސް ވަރަކަށް އިނާމު ނުލިބޭ. 150. 150 ކޮބާ؟ 150. ކޮބާ، ކޮބާ، ގާސް އަޑުއަހާ. 150 ކޮބާ؟ 150. އިނާމު ލިބިއްޖެ. މިއަދު ލިބުނީ. ކުރީ ދުވަހު ލިބިއްޖެ އިނާމު. 150 ކިޔާދެންވީ. ނަމާދުގަ ފަރާތް ފަރާތަށް ބެލުމާ ބެހޭގޮތުން ޙަދީޘް. ނަމާދުގަ ފަރާތް ފަރާތަށް ބެލުމަކީ ކޮންކަހަލަ ކަމެއް؟ ނަމާދުގަ ފަރާތް ފަރާތަށް ބެލުން ޙަދީޘް ކިޔާދެންވީ. ހަނދާނެއް ނެތް. ކޮން ކުދިންނަށް ހަނދާން ހުރީ؟ ކޮން ކުދިންނަށް ހަނދާން ހުރީ؟ މިހާރު މި އިނާމު ލިބިފަ ތިބި ކުދިން އިނގޭ އަޑުއަހައްޗޭ. 139. 139 ކޮބާ؟ 139. 139 ކޮބާ؟ 185. 185 ކޮބާ؟ ޙަދީޘްތައް ދަސްކުރިންތަ؟ ދަހެއް ނުކުރާ. ކިޔާދީބަލަ ނަމާދުގެ މާތްކަމާ އަހައްމިއްޔަތާ ބެހޭގޮތުން ޙަދީޘް. ނޭނގެ؟ ނޭނގެ؟ ކޮބާ ރީތިކޮށް ތިބެ ހުރިހާ ކުދިން، ހުރިހާ ކުދިން ރީތިކޮށް. އެހެންވީމަ މިއަދު އުސްތާޛު ކްލާސް ނިންމާލާނަން އިނގޭ. ވަރަށް ގިނަ އިނާމު އެބަހުރި އަދި އެކަމަކު. ތިން އިނާމު އަދި އެކަމަކު މިއަދު ގަޑި ހަމަވެއްޖެ. ޕޭރެންޓްސް އޮތީ ބަލާ އައިސް އިނގޭ. އެހެންވީމަ މާދަމާ ހުރިހާ ކުދިން ދަލީލުތައް ދަސްކޮށް ގަންނާތި. ދަލީލުތައް ދަސްކޮށް ގަންނާތި. އިނގޭ މިއަދު ނިންމާ ދުޢާ ކިޔާ. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. والسلام عليكم ورحمة الله وبركاته.